นี้ในประเทศเฮาเพิ่นว่าวันแม่เนาะ ของเฮาเองนั่น เป็นทั้งวันแม่ เป็นทั้งวันพ่อเด้อ 12 สิงหามหาราชินี แล้วก็ 12 สิงหากะมหาราชาแห่งธรรม ก็เป็นวันเกิดหลวงตา นั่นแหละ เป็นทั้งพ่อ ทั้งแม่ ทั้งปู่ ทั้งย่า ทั้งตา ทั้งยาย ทั้งครู ทั้งอาจารย์ เป็นเบิดทุกอย่าง คือหลวงตาเฮา เฮามีมื้อนี้ได้ก็คือหลวงตา นั่นแหละ เป็นวันแม่ของประเทศเฮากะ หมายถึงสมเด็จพระนางราชินี นางเจ้า ซุมื้อนี้เขาเอิ้นพระพันปี แต่เฮาเกิดในรัชกาลนั้น เฮาก็เอิ้นสมเด็จพระราชินีเป็นวันแม่ แต่เฮาก็เติบโตในรัชกาลนี้ รัชกาลที่ 10 ซะ แต่มีคุณทั้งสองทางโลกอย่างหนึ่ง ส่วนทางธรรมมหาศาลคือหลวงตา หลวงตาบัว นี่ เป็นทั้งปู่ เป็นทั้งย่า เป็นทั้งตา เป็นทั้งยาย เป็นทั้งพ่อ เป็นทั้งแม่ เป็นทั้งครู เป็นทั้งอาจารย์ เหยียบอยู่ในกระบาลหัวเฮานี่แหละตลอด เข้าใจบ่ล่ะ ที่เฮามีมื้อนี้ได้ก็เพราะว่าหลวงตา ตัวนี้ต่างหากเนาะ บ่เคยลืมดอกนะจังซี่ คือหลวงตาบัว เฮามาจากหั่น เฮาเกิดจากหั่น ตัวนี้ จั่งว่า ถ้าว่าวันแม่นั่น เฮาบ่ได้ทำดีแต่เพียงวันเดียวดอกเด้อ วันแม่นี่ เฮาทำดีทุกๆวัน คำว่าทำดี บ่หาตั้งแต่เฮ็ดมื้อเดียว เฮ็ดไปซุมื้อโลด เฮาบ่ไปทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ มีหยังพอแบ่งปัน เฮาก็แบ่งปัน มีหยังพอช่วยเหลือได้ ช่วยเหลือ แล้วก็ความอิจฉาริษยาในบุคคลผู้ทำดี เฮาบ่เคยมี วางจิตเป็นกลางเสมอภาคทั้งนั้น นี่แหละ เป็นทุกวันของเฮา บูชาคุณพระพุทธศาสนาของเฮาอยู่แล้ว แต่ว่าโลกตอนนี้ หรือประเทศไทยตอนนี้ ว่าวันแม่ เฮาทำทุกมื้อนะ เฮาเฮ็ดแบบนี้อยู่ซุมื้ออยู่แล้ว เฮาก็เลยว่าบ่มีมื้อใดพิเศษดอก เพราะว่าเฮาอยู่จั่งซี้อยู่แล้ว ไผก็ตาม บ่ได้เฮ็ดให้พ่อแม่เสียใจ บ่ได้ไปทำร้ายเพิ่น เนี่ย ก็ดีแล้วล่ะ ส่ำนั้น บ่หาแต่มาทำดีเพียงแค่วันเดียวดอก เราทำทุกๆวัน จั่งซั้น เนี่ย จั่งว่าระลึก แต่ว่า 12 สิงหาปุ๊บ จั่งซี้ เฮาก็นึกถึงวันแม่แห่งชาติเนาะ แต่กี้พระเจ้าอยู่หัวเพิ่นอยู่นำเลยซั่น รัชกาลที่ 9 เฮา พระภูมิพลอดุลยเดช กับสมเด็จพระนาง พระสิริกิติ์ราชินีนาถเฮาเด้ นะ ก็คิดถึงบุญคุณเพิ่น เพิ่นเป็นนักรบ เพิ่นเป็นกษัตริย์ หากบ่แม่นไปรบยิงปืนกับไผ ตีรันฟันแทงกับไผเด้ ตีรันฟันแทงกับความทุกข์ยากลำบากของหมู่ประชาชนราษฎรต่างหาก นั่นแหละ จั่งว่าคนที่ฮักแผ่นดินมากที่สุดก็พระเจ้าอยู่หัวนั่นแหละ พระเจ้าแผ่นดินนั่นแหละ สมเด็จพระราชินีนั่นแหละ คนที่ฮักประชาชนที่สุดก็พระเจ้าอยู่หัวนั่นแหละ พระราชินีนั่นแหละ จั่งซั้น จึงบอกว่า เฮาก็เป็นคนของพระราชานะ บ่ได้เป็นคนของนักการเมือง นั่นแหละ ผู้มีคุณอีหลี เพิ่นบ่ขายแผ่นดินเพิ่นดอก เพิ่นบ่ฆ่าลูกเพิ่นดอก คือประชาชนนั่นแหละ ทั้งบ่ขาย ทั้งบ่ฆ่า ทั้งบ่เอาเปรียบนะ นั่นแหละ หลายคนบ่ฮู้จักเด้ว่า เพิ่นก็มีงานของเพิ่นคือกัน เพิ่นก็มีเงินเดือน เพิ่นก็อยู่ใต้กฎหมายคือกัน แต่ว่าเพิ่นนั่นน่ะ ไม่ขายแผ่นดินตัวเอง ไม่ฆ่าลูกตัวเอง นี่ต่างหากที่เฮาเคารพ นี่ล่ะ บุญคุณ เพียงแต่เฮาอาศัยอยู่ในประเทศของเพิ่นแล้ว แบบไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ก็เป็นอันว่าประเสริฐแล้ว นั่นแหละ เป็นการบูชาคุณพ่อคุณแม่บ่แฮงแล้ว นี่ รวมเบิด พ่อแม่ไผก็ซ่าง ถ้าลูกเฮ็ดจั่งซี้ได้ ก็เขาเจ้าบ่หนักใจ บ่ลำบากใจดอก บ่ได้ไปลักไปปล้นไปจี้ไปฆ่าไผแหม แต่ว่าวันแม่ก็ดี นี่แหละคือเครื่องบูชาคุณ ทดแทนคุณ โดยบ่นำเรื่องเดือดร้อนให้เพิ่นน่ะ มันก็จบละ บอกว่าเฮา บ่ได้ทำดีเฉพาะวันนี้วันเดียวดอก ทำทุกวัน เฮ็ดทุกมื้อ จั่งซั้น เพราะว่าแผ่นดินนี้เป็นแผ่นดินที่สมเด็จพระเจ้าตากสินมหาราชประกาศเป็นพุทธบูชา แผ่นดินนี้เป็นแผ่นดินของพุทธศาสนานะ แล้วก็รักษาสืบต่อกันมา ล้วนแล้วแต่เป็นลูกหลานของเพิ่นเบิดเด้นี่ เลอะ ถ้าว่าพระเจ้าแผ่นดิน พระพุทธยอดฟ้าจุฬาโลกมหาราช พุทธเลิศล้านนาภาลัย พระนั่งเกล้าเจ้าอยู่หัว พระจอมเกล้าเจ้าอยู่หัว พระจุลจอมเกล้าเจ้าหาเนี่ย พระปกเกล้าเจ้าอยู่หัว พระปิ่นเกล้าเจ้าหัวนี่ พระอานันทมหิดล พระภูมิพลอดุลยเดช จนถึงว่าพระวชิราลงกรณเกล้าเจ้าอยู่หัว เนี่ย 10 รัชกาล ลูกหลานเขาเจ้าเบิดเด้นี่ รวมทั้งประชาชนประเทศไทย รวมเลือดเนื้อชาติเชื้อไทยนี่ กว่าสิเป็นประเทศไทยกันมาได้ พระเจ้าตากสินมหาราชได้เป็นผู้ประกาศอิสรภาพ จึงขึ้นชื่อว่าไทย ไทยแปลว่าอิสระ แปลว่าบ่ได้ตกอยู่ใต้อำนาจเมืองขึ้นของไผ ประกาศมาแต่พุ้น แล้วลูกเต้าเหล่าหลานเขาเจ้า เป็นผู้นำทางความคิด ทางความเห็น ทางความดี ทางความรู้ ก็คือพระเจ้าแผ่นดินทุกพระองค์ที่ไล่มาจนเท่าเดี๋ยวนี้แหละ สิว่าฮอดรัชกาลที่ 10 เฮาล่ะ สิฮอดไป 11 ไปพุ้นล่ะ ขนาดนั้น บัดนี้แฮ่งว่า บ่ว่าสิเป็นวันพ่อหรือว่าวันแม่ เฮาสิทดแทนคุณของเพิ่นโดยการไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน บ่ขี้เหล้า บ่เมายา บ่ติดยา ก็ส่ำนี้ก็เป็นการทดแทนแล้ว เพิ่นก็บ่ได้ลำบากในการจะไปหาเงินมาไถ่เอาลูกติดยา กินเหล้า เมาแล้วก็รถลงอุบัติเหตุ ปัวกันรักษากัน ปัวแปลว่ารักษาเด้อ จั่งซั้นแล้ว นี่ก็ถือว่าโดยทดแทนแล้ว ทดแทนคุณแผ่นดิน ก็แม่น และสำหรับเฮาเองในมื้อนี้ เป็นเทิงวันแม่ เป็นเทิงวันพ่อ เป็นเทิงวันปู่วันตา วันปู่ย่าตายาย พ่อแม่ครูอาจารย์ คือหลวงตาบัว วันเกิดเพิ่นเด้มื้อนี้ นั่นแหละ เป็นวันเกิด แม่เพิ่นชื่อว่าแม่ย่าเฒ่าทวดแพง พ่อเพิ่นชื่อว่าปู่ทวดทองดี ซั่น แต่เฮานึกถึงเพิ่น เฮาก็นึกถึงปู่ถึงย่านำจ้ะ ผู้นั้นเลี้ยงมาเว้ย ถ้าบ่มีผู้นั้นก็บ่มีผู้นี้ แต่เฮาก็คือกัน ถ้าบ่มีผู้นั้น หมายถึงหลวงตา ก็บ่มีผู้นี้คือกันนั่นแหละ นั่นแหละ เฮาจึงสำนึกบุญคุณอยู่ตลอดเด้ ถ้าบ่มีหลวงตา ก็บ่มีเฮาคือกันในมื้อนี้ บ่มีวัดป่าตาดเข่ง บ่มีก็แล้วกัน จั่งสิไปหาฆ่าคนอยู่ทางใดบุ จั่งซั้นแหละ จึงว่าสำนึกบุญคุณเบิด เทิงบุญคุณแผ่นดิน หมายถึงเจ้าฟ้ามหากษัตริย์ ที่เพิ่นครองแผ่นดินมาโดยทศพิธราชธรรม สู้กับความทุกข์ยากลำบาก หรือยากจน แทนประชาชนทุกคน มีอันใดดีๆ ก็นำมาให้พวกเฮาได้ฝึกหัด ได้ศึกษา ได้นำมาเป็นอาชีพมั่ง จึงบอกว่าคนที่ขายแผ่นดินบ่ได้น่ะ คือพระเจ้าแผ่นดิน ทุกพระองค์เลย นั่นแหละ แล้วก็บ่ฆ่าลูก ก็คือประชาชนของเพิ่นนี่แหละ แล้วเขาเจ้าก็มีอาชีพคือกัน รับราชการเด้ เสียภาษีคือเฮานี่แหละ เสียสละกว่าเฮาอีก บ่ค่อยได้หลับได้นอนเท่าเฮาดอก พวกเฮาน่ะสำบายกว่าอีก แต่ว่าพวกเฮามันโชคดีขนาดใด ที่ได้เกิดในประเทศไทย ขึ้นชื่อว่าเป็นประเทศที่อิสระ ผลหมากรากไม้ก็สมดุลพูนสุขอยู่ในนี่เบิด เพราะว่าเฮามีมหากษัตริย์ดี จักก็ล่ะ ทรงธรรมเด้ กษัตริย์ผู้ทรงธรรมเด้อ ทศพิธราชธรรม 10 อย่าง นั่นแหละ นี่จั่งแม่นคน เพิ่นจั่งฮักพวกเฮาแท้ บ่ฆ่าไผดอก บ่โกงไผดอก มีแต่เฮ็ดให้ สร้างโรงพยาบาล แล้วก็สร้างอาชีพ โครงการต่างๆ หุ้ย 3,000 กว่าโครงการพุ้นเนาะ นั่นแหละ ผู้นั้นเพิ่นก็เสริมสร้างต่อกันนั่นแหละ จึงว่าให้สำนึก แล้วก็สำนึกในแผ่นดินนี้เป็นแผ่นดินในพุทธศาสนา พระเจ้าพระนเรศวร พ ระเจ้าตากนะ สร้างกันมานี่ แล้วก็อุทิศเลือดเนื้อตัวเอง ร่างกายตัวเอง จิตวิญญาณตัวเอง เพื่อที่สร้างแผ่นดินนี้ขึ้นมา เป็นเครื่องพุทธบูชา บูชาคุณของพระพุทธเจ้าพร้อม พระเจ้าตากก็ซ้ำเติมเข้าไปอีก แผ่นดินนี้ที่กู้ขึ้นมาได้เนี่ย ตลอดทั้งเบิดประเทศนี่ รวมทั้งเลือดเนื้อชาติเชื้อไทยทั้งหลายนี่ ขอถวายแผ่นดินนี้เป็นพุทธบูชา นะ พวกเฮาจึงว่าโชคดีขนาดใดแล้ว ที่เกิดมามีพระราชาผู้ทรงธรรม แหละ แล้วก็เป็นพุทธอุปถัมภก อุปัฏฐากอุปถัมภ์พุทธศาสนาเป็นหลัก เฮาบ่หาแต่เฮ็ดอิหยังทดแทนคุณเพิ่นก็ได้ดอก เพียงแต่ไม่ทำร้ายเบียดเบียน ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินก็ทดแทนแล้วล่ะ บ่ไปลักไปปล้นไปจี้ก็ทดแทนแล้วล่ะ จั่งซั้น ก็เลยบอกว่าเฮาเฮ็ดซุมื้อ ไม่ใช่ทำดีเพียงแค่วันนี้เพียงวันเดียวเด้ ทำตลอดจนตาย ทำจนตาย จั่งว่าพวกเฮาบัดนี้ ตอนนี้เป็นศูนย์รวมในคำว่าพุทธะ ที่สถิตในใจของแต่ละคน แต่ละคน พุทธะนี่ต้องรู้แจ้งในจิตเจ้าของเอง ว่าอันใดผิด ว่าอันใดถูกเด้ พุทธะเนี่ยต้องเป็นสัมมาทิฏฐิอยู่แล้ว พวกบ่ทันเข้าถึงสัมมาทิฏฐิ บ่ทันได้ถือเป็นพุทธะ แต่ว่าอาศัยแผ่นดินของพุทธะ จักว่าแผ่นดินนี้เป็นแผ่นดินของพุทธศาสนาเด้ ส่วนผู้ที่เขารู้แจ้งเข้าถึงคำว่าพุทธะในใจของเจ้าของเอง เรียกว่ามีความเห็นถูกต้องตามความเป็นจริง เห็นตามเป็นจริงว่าสิ่งทั้งหลายทั้งปวงนั้นเกิดขึ้นมาเท่าไหร่ ก็ต้องแตกดับสลายตายไปเท่านั้นแหละ เห็นอนิจจัง เห็นอนัตตา เห็นทุกข์ต่างๆ นานาสารพัดอันเกิดจากความยึด เห็นความดิ้นรนขวนขวายต่างๆ นานาสารพัด อันเกิดจากความยึดคือกัน แล้วก็ให้เห็นว่าการเสียสละต่างๆ นานาสารพัดเนี่ย เป็นเครื่องประสานสมานมิตร เรียกว่าทาน ก็เข้าอยู่ในคำว่าเมตตา ให้มีความรัก ถ้าผู้ใดนั่น รักใดที่จะเสมอด้วยรักตนเป็นไม่มี แต่ว่าเฮาเปลี่ยนจากคำว่ารักใคร่อยากในตัณหา ในรูป ในรส ในกลิ่น ในเสียงนั่น เปลี่ยนเป็นความเมตตา เพราะว่าเฮาอาศัยธรรมะ คือความจริงที่พระศาสดาเฮานำออกมาสั่งสอน พระพุทธเจ้าเฮานี่ก็เอาอันเมตตา กรุณา มุทิตา อุเบกขานี่แหละ เป็นเครื่องนำในการประกาศหนทางแห่งความรู้แจ้งพุทธศาสนานั่นเอง เรียกว่าหนทางแห่งความรู้แจ้ง ผู้ที่สามารถทำตัวเองให้พ้นจากการเวียนว่ายตายเกิดได้นั่นแหละ แต่เฮาเห็นตามความเป็นจริงอันนี้ เรียกว่าสัมมาทิฏฐิ เมื่อมีความเห็นตามความเป็นจริงแล้ว การทำร้ายผู้อื่นก็คือการทำร้ายตัวเอง การฆ่าผู้อื่นก็ฆ่าตัวเองนั่นแหละ การรังเกียจผู้อื่นก็รังเกียจตัวเองนั่นแหละ ยังบอกว่า ในโลหิตสูตร กินกันไปกินกันมาอยู่นี่บ่ เวลาใดสิเลิกกินเลือด เรื่องเรียกว่าโลหิตสูตร ยามใดสิเลิกกินเลือด ก็เลยว่าการฆ่าผู้อื่นคือฆ่าตัวเอง ทำร้ายผู้อื่นก็ทำร้ายตัวเอง นี่เปลี่ยน เพราะว่าเฮาเห็นตามความเป็นจริงแล้ว สัตว์โลกเป็นไปตามการกระทำของตัวเอง อันเกิดจากจิตเจตนาเป็นตั้งต้น สารตั้งต้นก็คือจิตเจตนา ในการคิดว่าสิเฮ็ดจั่งซั้น คิดว่าสิเฮ็ดจั่งซี้นะ บัดนี้ถ้าเฮาเข้าไปเห็นโทษในการลัก การปล้น การจี้ การฆ่า ดื่มสุราและเมรัย เครื่องดองของมึนเมาเฮ็ดให้เกิดเสียสติ ตลอดทั้งการโกหก ทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน แต่เฮาเห็นแล้ว โตเฮาเองก็บ่อยากให้ผู้ใดมาฆ่าเฮา มาลักของเฮา มาปล้นจี้เฮา เมื่อเฮาเห็นมาจั่งซี้แล้ว ลึกซึ้งเข้ามาในตนเอง ผู้อื่นก็เป็นแบบเฮานั่นแหละ จึงบอกว่า รักใดที่จะเสมอด้วยรักตนเป็นไม่มี ถ้ารักตนแล้วก็ไม่ต้องไปทำลายคนอื่น บัดนี้ เพราะการทำร้ายผู้อื่นก็คือการทำร้ายตัวเองนะ จึงบอกว่าจิตเจตนาในการว่าทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเนี่ย บ่มี บ่มีเลย ในแต่ความคิดเดียวเดียว บ่มีเลย ตะกี้มีอยู่ เดี๋ยวนี้บ่มีเลย ภารกิจหนึ่งน้อยๆ ส่ำอายฝนก็บ่มี นั่นแหละ เพราะว่าเฮาเข้าถึงตน รักตนเอง เมตตาตนเอง เมื่อเมตตาตนเองเป็นแล้ว ก็เมตตาผู้อื่นได้ นั่นแหละ เฮาจึงบอกว่า เฮาบ่กล้าไปตัดแข้งตัดขาไผดอก เพราะเฮาก็ตัดแข้งตัดขาเฮาเอง บ่กล้าไปข่มเหงรังแกไผดอก นั่นคือการรังแกข่มเหงตนเองคือเก่า กินกันไปกินกันมา เนี่ย โลหิตสูตร พวกเฮาสิเคี่ยวกินกันไปกินกันมานี่บ่ โดยจิตโดยเจตนานี่บ่ แหละ จั่งซั้น เพิ่นก็เลยเลิก จากว่า เพราะมันเห็นตามความเป็นจริง ทำสิ่งใดย่อมได้สิ่งนั้น อัตตาหิอัตตโนนาโถ บัด ตนแลเป็นที่พึ่งของตน อ๋อ มันก็เข้าใจนั่นแหละ ถือว่าพวกเฮานี่โชคดีขนาดไหนแล้ว เลยโชค เลยคำว่าโชค ว่าคนเฮาบ่ได้เป็นไปตามโชคชะตาเด้ เป็นไปตามการกระทำต่างหาก บ่ได้เป็นไปตามดวง เป็นไปตามการกระทำของเฮาต่างหาก อันเริ่มด้วยจิตเจตนาต่างหากล่ะ นั่นแหละ ถ้าทุกคนได้ยินฟังธรรมอยู่เรื่อยๆ ธรรมอยู่เนืองๆ ธรรม ฟังให้มาก ฟังให้บ่อย เกิดความเห็นบัดนี้ เปลี่ยนความเห็นจากที่บ่เคยรู้ กลายเป็นรู้ จึงเรียกว่าเห็นตามความจริงคือสัมมาทิฏฐิ เห็นตามจริงบัดนี้ เห็นตามจริงว่าสัตว์โลกเป็นไปตามกรรม กระทำสิ่งใดย่อมได้สิ่งนั้น ไม่ได้เป็นไปตามดวง ไม่ได้เป็นไปตามผู้อื่นสาปแช่ง ไม่ได้เป็นตามผู้อื่นอวยพร แต่เป็นไปตามที่ตัวเองกระทำเอง จั่งซั้น เนี่ยคือเอิ้นว่าเป็นสัมมาทิฏฐิ เมื่อมีคำว่าสัมมาทิฏฐิก็ให้หลายๆ นัยยะอันแหละ เห็นตามความเป็นจริง เห็นว่าสัตว์โลกเป็นไปตามกรรม คือการกระทำของเฮาเอง อันเริ่มจากจิต ทุกอย่างเกิดจากจิต นะ บัดนี้ สัมมาสังกัปโป แปลว่าความคิด ความคิดในขณะที่ตาเห็นกันเดี๋ยวนี้ คำว่าเห็นนี่ หมายถึงเป็นความรู้ อันสรุปผลลงได้เด้อ คำว่าสัมมาทิฏฐิ หมายถึงความรู้ที่สามารถสรุปความเห็นลงได้ตามความเป็นจริง สัมมาสังกัปโป แปลว่าความคิดในขณะที่ตาเห็นเดี๋ยวนี้ หูได้ยินเดี๋ยวนี้ จมูกได้กลิ่นเดี๋ยวนี้ รูปรสกลิ่นเสียงเดี๋ยวนี้ ตัวนี้ เดี๋ยวเฮาสิ ถ้าเฮามีสัมมาทิฏฐิ มีความเห็นตามความจริงแล้ว ความคิดในขณะที่เห็นอยู่เดี๋ยวนี้ ตาเห็นปั๊บเนี่ยก็คิดไปทางดีเบิดนะ ก็เลยคิดไปทางที่ไม่ทำร้ายเบียดเบียนทั้งเบิดนั่นแหละ คิดไปทางดี คิดไปทางที่ อย่างตาเฮาไปเห็นดอกบัวปุ๊บเนี่ย คิดอยากเอามาบูชาพระโลด นั่นสัมมาทิฏฐิ ตาเฮาเห็น เฮาเห็นสัตว์ตกทุกข์ได้ยาก เห็นปั๊บอยากซอยเขาโลด หรือว่าเห็นปลามันตกน้ำถนนหนทาง หรือปลาที่น้ำมันแห้งลงปุ๊บ คิดอยากซอยมันไปปล่อยน้ำโลด นี่แหละซะ ก็เลยเอิ้นว่า ความคิดในขณะนี้ ถ้ามันคิด ถ้ามันเห็นดีถูกต้องดีแล้ว ความคิดก็คิดดีไปเรื่อยแหละ คำว่าดีนี่แปลว่าไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตทรัพย์สินเด้อ นี่สุดดีละ แต่บ่ทำลายหรอก อย่างนั้น สัมมาวาจามันก็เว้าดีคือเก่าหั่นแหละ สัมมาวาจา ก็เว้าบ่เบียดเบียน ทำลายผู้ใดเสียชีวิตทรัพย์สินคือเก่าล่ะ สัมมากัมมันโต การกระทำก็ถูกต้องโดยชอบธรรมเอง เป็นไปตามธรรมเอง สัมมาอาชีโว ประกอบอาชีพการงาน ก็บ่เป็นไปโดยการคดโกงนะ จั่งซั้น สัมมาอาชีโว สัมมาวายาโม ความเพียร การกระทำโดยความเพียรพยายามในสิ่งใดสิ่งหนึ่ง ก็ต้องกับเพียรและพยายามกระทำตามความจริงนั่นแหละ บ่แม่นเพียรพยายามกระทำตามความที่บ่จริง เพียรพยายามที่ สมมุติว่าความบ่จริงมันเป็นจั่งใด ความบ่จริง คือเฮาพยายามที่สิแต่งเครื่องของในการสะเดาะเคราะห์จั่งซี้นี่ เพียรพยายามในการสะเดาะเคราะห์ หรือว่าไปให้ผู้อื่นสะเดาะเคราะห์ให้แก้เคราะห์แก้เข็ญแก้โชคแก้ชะตานั่นน่ะนี่ เพียรพยายามสิแล่นไปจั่งซั้นนี่ อันนี้เป็นความบ่จริง เป็นมิจฉา เข้าใจบ่ล่ะ แต่อันนี้เฮาเพียรพยายามตามความจริง เฮาเฮ็ดสิ่งใดสิ่งหนึ่งก็ซ่าง เฮาก็เฮ็ดไปตามความเป็นจริงต่างหาก มันก็สำเร็จล่ะ บุคคลย่อมหลุดพ้นด้วยความเพียรจั่งซี้ หรือว่าเฮาต้องการหลุดพ้นจากวัฏสงสารอันนี้ เนี่ย เพียรพยายามแบบใด เพียรพยายามคำสอนพระพุทธเจ้าบัดนี้ สัมมาสตินี่ สัมมาสติ นึกถึงคำสอนพระพุทธเจ้าแล้ว นึกถึงว่า เพิ่นว่าให้อยู่กับกาย โดยอาศัยลมหายใจเข้าออก กายเวทนาจิต เพียรพยายามอยู่ในแค่กายเวทนาจิตตัวเองนี่แหละ นั่นเรียกว่าเพียรถูกต้องโดยชอบ ตามความเป็นจริง บ่แม่นเพียรพยายามที่สิให้ผู้อื่นผู้ใดผู้หนึ่งมาสะเดาะเคราะห์ให้เฮาพ้นจากความทุกข์นั้น หรือการถวายของ การบวงสรวง การบูชายัญ โดยพิธีการและการสวดขอร้องอ้อนวอนต่างๆ นี่คือความผิด เห็นบ่ ความเพียรผิด แต่ความเพียรตามเป็นจริง ก็เฮาเฮ็ดไปตามจริง เหมือนเฮาเพียรพยายามที่ไปหาขายของ เฮาก็ขยัน ซื่อสัตย์ประหยัดอดทนไป เป็นคนมีอัธยาศัยดี แต่บางคนมีความเพียรผิด ในการออกไปขายของเนาะ ก็ไปหาอันสิ่งศักดิ์สิทธิ์ทั้งหลาย แล้วก็หามื้อ หาฤกษ์ หางาม หาฤกษ์งามยามดีจั่งซั้นจั่งซี้ เพื่อสิออกไปให้มันตรงจั่งซี้ แล้วก็ทนให้ฮอดมื้อนั้นค่ำก่อน มื้อนี้ค่ำก่อนจั่งไป แล้วก็เพียรไปให้ผู้นั้นผู้นี้ เอาเครื่องรางของขลัง หรือว่าแนวขายของดีให้จั่งซี้นะ จั่งซี้เป็นความเพียรผิด จักบ่ล่ะ นี่ความเพียรถูกก็คือต้องพึ่งตนเอง จั่งซั้นตั๊ว นั่นแหละ สัมมาสติก็มีในนี่ อยู่ในความเพียรนี่แหละ ในทุกอย่างมันก็เป็นสัมมาสมาธิเองดอก เป็นสมาธิแบบธรรมชาติเลยอันนี้ จิตตั้งมั่นเองดอก อันเท่านี้ เป็นสัมมาสมาธิเอง นั่นแหละ เฮ็ดไปเรื่อยๆ แต่เฮาฟังธรรมเรื่อยๆ ฟังธรรมเรื่อยๆ สุตตมยปัญญานี่ หมายถึง สุตตะก็มาจากว่าโสตนั่นแหละ โสตแปลว่าหู ได้ยินได้ฟังการให้ข้ออรรถข้อธรรม ได้ยินได้ฟังคำสอน ได้ยินได้ฟังเขาสอนบอก แม้กระทั่งอาชีพการงาน เห็นบ่ล่ะ จั่งซี้ มันก็เป็นสุตตมยปัญญาทั้งเบิด อันนี้ เฮาได้ยินได้ฟังธรรมะที่พระพุทธเจ้าแสดงแต่ความจริง ความจริง ความจริงมาตลอด ตลอด ตลอด มันก็เกิดการเปรียบเทียบตัว การคิดและเกิดความเห็นบัดนี้ คิดให้มันลงความเห็นตามความเป็นจริงได้เนี่ย มันก็วกเข้ามาในสัมมาทิฏฐิมรรคมีองค์แปดคือเก่านั่นแหละ เข้ามานี่แล้ว นั่นแหละ การได้ยินได้ฟังเฮ็ดให้เกิดความคิด ความคิดเฮ็ดให้เกิดความเห็นและสรุปลงได้ตามความเป็นจริง นั่นแหละ แล้วให้เกิดจิตตมยปัญญากับภาวนามยปัญญา ตลอดทั้งการทำความเห็นให้ตรง จั่งซั้น จั่งว่า แต่ละคน แต่ละคน ถ้าฟังดูๆ เข้า ดูเข้า ดูเข้า มันนั่งไปถืกความจริงของเจ้าของดอก ความจริงของเฮาส่วนมาก ถ้ามันกระทบอารมณ์ปึ๊บ มันสิบ่ยอมรับเด้ บางคนฟังธรรม ฟังไปฟังมานี่สูนใส่เพิ่นเด้ เคียดเพิ่น ด่าเพิ่น ว่าเพิ่นเว้าบ่ม่วน มั่งนี่นั่ง นั่นแหละมันถืกเจ้าแล้ว จักว่าล่ะ มันถืกเจ้าของเด้นั่นน่ะ มันบ่ยอมรับเด้นั่นน่ะ มันเลยสูน จักบ่ ตั้งแต่มันถืกกิเลสเจ้าของละอันนั้น มันถูกกับสิ่งที่ตัวเองยึดมั่นถือมั่น อย่างเช่นว่าพระหยังพูดไม่เพราะ พูดเว้าบ่ม่วน มีกู มีมึง มีอี แบบนั้นแบบนี้ นั่นแหละ มันกำลังถูกความยึดมั่นถือมั่นของตัวเอง ตัวเองยึดมั่นในคำพูดเพราะๆ มักย้อง อยากให้คนยกย่องเจ้าของเอง นั่นแหละ จั่งซั้นแหละ กูไม่ศรัทธาดอก จั่งซี้ นั่นแหละ จึงบอกว่าย้อนมาเบิ่งตัวเองดู ตัวเองยึดสิ่งใด อันนั้นมันถืกเจ้าของ มันถืกกิเลสเจ้าของ กิเลสมันบ่พอใจ มันพาว่าได้บาดนี้ จะไปใส่บาตรให้มันสะแตก จั่งซี้นะ แล้วพระเว้าบ่ม่วนจั่งซั้นจั่งซี้ สารพัดที่เว้า แต่ว่าบ่เคยย้อนมองตัวเอง ต้องย้อนมองตัวเอง โอ้ กูกำลังยึดเรื่องใดนี่ เอา เพิ่นเว้าบ่ม่วน ถ้าเชื่อเรื่องของกรรมติ กรรมมันนั่นสิคืนมาสนองเพิ่นเองดอก เข้าใจบ่ล่ะ เนี่ย แต่ว่านี่มันบ่เชื่อ มันสิจับผิดผู้อื่นว่าพูดไม่ถูกใจกู เนี่ย เว้าบ่ม่วน นั่นแหละ จึงบอกว่า ผู้ใดฟังธรรมองค์ใดก็ซ่างเด้อ ถ้าเคียดให้เพิ่นสูน เพิ่นว่าเพิ่นเว้าบ่ม่วน ย้อนเบิ่งเจ้าเองเด้อ ว่าตัวเองกำลังแบกเรื่องอะไร แบกหยัง แบกหยังที่ในใจของเจ้าของ ที่เจ้าของก็บ่รู้ เพิ่นกระทุ้งให้เด้นั่น จักบ่ล่ะ นั่นแหละ ไผสิเว้ามาแนวใดก็ซ่าง เฮาก็คิดไปแนวให้มันน้อมมาหาตนตั๊ว มันกระทุ้งให้เด้ บ่ซั้นมันบ่สูนเด้ มันบ่เครียดเด้ ถ้ามันถืกแล้วมันเครียดโลด เครียดเพราะว่าหยัง มันบ่ยอมรับ รู้จักบ่ล่ะ นั่นแหละ บอกว่าฟังให้ดี จะมีปัญญาเกิดขึ้นเอง บ่แม่นฟังให้เลว ฟังให้ดีให้มีปัญญา ฟังน้อมเข้ามาหาความจริงในตัวเอง ตัวเองกำลังยึดเรื่องใด กำลังพอใจเรื่องอะไร ก็จะไม่พอใจเรื่องที่เขาพูดนั่นแหละ เป็นจั่งซั้น คำว่าพอใจกับบ่พอใจมันอยู่นำกัน แต่พูดจริงๆ แล้วที่คนเฮามันเกิดมามันมักย้องเบิดนั่นแหละ ถ้าเขาว่าดีนั่น แนวเขาบ่เคยเห็น แนวเขาบ่ถาม ก็เว้ายกอ้างตัวเองขึ้นมาเด้ ถ้าเขาว่า โอ้ย เจ้าคือดีเนาะ เนี่ย เจ้าเป็นคนบุญเนาะ เจ้าเป็นคนจั่งซั้นจั่งซี้เนาะ โอ้ย เฮ็ดใดก็ได้คือเจ้าเนาะ ว่า มักย้อง โอ้ย มื้อนั้นข้อยก็ไปซอยคนอยู่หั่นตั๊ว โลดแล้ว เบิ่งดูนั่น มันมักย้องขนาดใด ถ้าจะเอาอีห่ามึงนี่ เบิ่งดูมันปึงขึ้นได้บาดนี่ มึงสิเว้าหาแม่มึงบ่ จั่งซี้ โอ้ย มันคือสิ ใจสิขาดตั๊ว มันสูน นี่ เอาไปเทียบเบิ่ง ติ อีห่ามึงจั่งซี้ ลองเบิ่งแหมบาดนี่ ซึ่งเป็นสิ่งที่เฮาเว้าประจำอยู่แล้ว จั่งซั้น เขาบ่ได้เบิ่งตัวเขาเด้ เขาเบิ่งเฮา ว่าเฮาบ่ดี จั่งซั้นแหล้ว ว่าเฮาบ่ดีเด้นั่น ก็ถืกแล้ว ถืกของสู จั่งซั้น แต่เจ้าของเป็นผู้ตัดสินเอาเองเนาะ เขาเว้าซื่อๆ พูดเฉยๆ รู้จักบ่ล่ะ จั่งซั้น นั่นแหละ ฟังให้ดี เดี๋ยวสิมีปัญญาเกิดขึ้น อันใดที่ตัวเองพอใจ อันนั้นแหละเจ้ากำลังมัดแน่นตัวเองเข้าไป อันใดที่ตัวเองบ่พอใจ นั่นแหละมันดิ้น อิหยังดิ้น ความยึดมั่นถือมั่นดิ้น ดิ้นเด้นั่น เวลาบ่พอใจให้เขา ผู้นั้นเว้าจั่งซั้น ผู้นี้เว้าจั่งซี้ ทั้งๆ ที่บ่เห็นกันมันก็สูนขึ้นเด้ สูนคือสิเลือดดังออกนี่เด้ บ่ธรรมดาเด้ มันดิ้นรนพวดๆ มันพยายามเอาผู้อื่นมาเชื่อมันพร้อมเด้บัดนี้ เห็นแน่ตัวเองแบกหยังนะ แบกอีหยังนะ ตัวนี้ต่างหากย้อนเข้ามาตั๊ว นั่นแหละ ฟังให้มัน จะฟังให้มันตาย ฟังให้มันเป็น อยากบ่ ฟังให้มันเป็น ถ้าฟังตายเด้ เครียดก็เอิ้นว่าฟังตาย ถ้าถืกใจก็ฟังตาย ฟังบ่เป็น บ่จักบ่ จั่งซั้น ตายไปกับความหลงใหล จักบ่ หลงใหลว่า บางทีมันถืกกิเลสเจ้าของ โอ้ย ดีเด้ โอ้ย เพิ่นเว้าดีดีเด้ พระองค์นั้นเทศน์ดีดี ว่ะ แล้วเจ้ากำลังตาย จะตายใจเด้นั่นน่ะ ตายใจกับคำว่าติดดียึดดีเด้นั่นน่ะ จักบ่ล่ะ เพิ่นเน้นลงว่า ระหว่างดี ระหว่างเลวนี่ ระหว่างผิด ระหว่างถูก ระหว่างบุญ ระหว่างบาป เพิ่นให้เฮาอยู่ตรงกลางมันจนได้เด้ เพิ่นให้เฮาฮู้ อันนี้ควร อันนี้ไม่ควร อันนี้เป็นโทษ อันนี้เป็นประโยชน์ บ่ได้ไปให้ถือเอาดอก แต่เฮาสิสมควรกระทำสิ่งใดมากกว่า นี่ต่างหาก นั่นแหละ หลายอย่าง นั่นแหละ ถ้าคนบ่ฟังธรรม เลยบ่รู้จักคุณค่าของพุทธ ของพระศาสนา พุทธศาสนา บ่ได้รู้จักคุณค่าเด้ เฮ้ย เป็นนั่งหลับตาอยู่หั่น สิได้กินหยัง สิได้สแต็กหยัง กินขี้บ่ จั่งซี้ คนบ่ได้เห็นคุณค่าศาสนาเด้ จั่งซั้น คุณค่าของศาสนาคือคุณค่าของตัวเองเด้ การบำรุงศาสนาคือการบำรุงใจตัวเองเด้ การบูชาพุทธเจ้า หมายถึงคำสอนของเพิ่น คือการยินดีกระทำตามนี่ ก็คือการบูชาตนเองนั่นแหละ จักบ่ล่ะ กระทำตามนั่นแหละ คือการพยายามสิยกตัวเองออกจากความทุกข์เด้นั่นน่ะ จั่งซั้น มันเป็นผลดีกับตัวเองเด้ มันบ่ได้เป็นผลดีกับเพิ่นเด้ พระพุทธเจ้าเพิ่นบ่ได้หยังเด้ เพิ่นเอาถิ่มเบิดแล้ว แนวคนหา ทรัพย์สมบัติ ชื่อเสียง ลาภยศ เงินทอง ตลอดทั้งอำนาจ ถิ่มเบิด อำนาจกระจอก อำนาจส่ำในโลกนี่ เพิ่นอำนาจจักรวาลซ้ำ เพิ่นก็ยังถิ่ม อำนาจจักรวาล เพิ่นก็ยังว่าเป็นดุจดังก้อนเขละ น้ำลาย ขี้กระเทอะ คาก คว้าคากถิ่มเบิดละ แต่ว่านี่คนกำลังหา นี่เห็นบ่ เห็นบ่ล่ะ ดูถูกบาดนี้ ดูถูกศาสนาก็ดูถูกตนเองนั่นแหละ ดูถูกคนปฏิบัติธรรมก็ดูถูกตนเองแหละ ยิ่งห่างไกลความจริง ยิ่งห่างไกลหนทางแห่งการหลุดพ้นของตน นะ จั่งซั้น นะ จั่งว่า คนซุมื้อนี้บ่ได้เข้าใจ ปัญญากับทรัพย์นี่ อะไรมีค่ามากกว่ากัน คนซุมื้อนี้สิว่าทรัพย์สมบัติพู้นแหล้ว มีค่ามากกว่าเนาะ ระหว่างปัญญากับทรัพย์พู้น แต่สมัยพระมโหสถพู้นก็ถืกมาพอแฮงดอก ก็เถียงกัน พวกเสนียกบัณฑิต เถียงกันกับเพิ่น ว่าปัญญากับทรัพย์อันใดมีค่ามากกว่ากัน คนบ่ทันได้เห็นคุณค่าของปัญญาก็บอกว่าทรัพย์นั่นละมีค่ามากที่สุด ถ้าคนมีทรัพย์แม้นบุคคลผู้นั้นจะเป็นค่อยง่อยเปี้ยเสียคราวปัญญาอ่อน เป็นเอ๋ออยู่ น้ำลายฟูมปากไหลยุ่ยๆ อยู่กะซ่าง ขึ้นชื่อว่าผู้มีปัญญายังไปเข้าใจที่รับใช้ นะ เห็นบ่ เขาเถียงกันนี่ธรรมดาบ่ เพราะฉะนั้นจึงบอกว่าทรัพย์นั่นแหละมีค่ายิ่งกว่าปัญญา ซั่น แต่ว่าถ้าว่ามีปัญญาแท้ ในสุดท้ายแล้วบุคคลผู้นั้นน่ะ ที่น้ำลายเหนื่อยหรือเป็นเอ๋อจั่งซี้นะ เขาสามารถรักษาทรัพย์สมบัติของเขาได้หรือไม่ ที่จะคงอยู่ตลอดไป และเขาสามารถรักษาทรัพย์ของเขานั้น ให้เข้าสู่ความเป็นอริยทรัพย์ได้หรือไม่ ฉะนั้นเพิ่น พระมโหสถจึงบอกว่า ปัญญานั่นแหละมีค่ายิ่งกว่าทรัพย์ เพราะบุคคลผู้มีปัญญา ย่อมมองเห็นทางไกล ย่อมมองเห็นความไม่เที่ยงแท้แน่นอน ความไม่จีรังยั่งยืน ความเป็นอนิจจัง ความเป็นทุกข์ และความเป็นอนัตตา มองไปในภายภาคหน้า จึงใช้ทรัพย์อันเป็นวัตถุนั้นเนี่ย เป็นเครื่องที่ทำให้ก่อเกิดปัญญา ส่วนผู้ไม่มีปัญญาแม้จะมีทรัพย์มาก ก็ไม่อาจสามารถที่จะรักษาทรัพย์สมบัติอันเป็นวัตถุนั้นไว้ได้ เพิ่นจึงมีคำเว้ากล่าวขวัญออกมาไว้ บุคคลผู้หาทรัพย์สมบัติเอาไว้ได้เนี่ย พึงแบ่งเอาไว้ใช้สักสี่อย่าง เห็นบ่ล่ะ คำว่าฝังดินไว้ ก็หมายถึงว่าทำบุญ ทำบุญสุนทาน ให้ทานแก่ยาจก บริโภคขอทาน ตะกี้ว่าท่านได้ว่าเนี่ย ว่าอยู่ดอก ให้ทานแก่หมู่ยาจก บริโภคขอทาน ตลอดสังฆีพราหมณ์และสมณะ ผู้ประพฤติธรรม นี่เพิ่นก็ว่าไว้ เอิ้นว่าฝังดินไว้ ใช้หนี้เก่า มารดาบิดาเป็นผู้มีคุณ พึงบำรุงเลี้ยงและรักษาท่าน ด้วยการหาปัจจัยทั้งสี่ให้อยู่ในอัตภาพตามสมควร อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย และเครื่องอำนวยความสะดวกสบาย และหลายๆ อย่าง นั่นเอง จึงบอกว่า ฝังดินไว้ ใช้หนี้เก่า เลี้ยงงูเห่า ตามธรรมดาแล้ว ตะกี้คนพวกอันพ่อบ้าน ผัวน่ะ สิเป็นคนออกหาเงินเนาะ ถ้าหามาได้แล้วก็ต้องให้เมียเด้ ถ้าบ่ให้มันกัด แม่นบ่ตาสิน มันกัดติบ่ซุมื้อนี่ มันแม่นงูเห่าหรือมันงูหยัง งูหางกระดิ่งบ่หรือแนวใด งูเจ้ามันงูหยังเดี๋ยวนี้ มันเป็นตุปุตืดปืดนะ จักสิว่างูหยัง มันตั้งอยู่ไสล่ะ พุ้น นั่นแหละ เลี้ยงงูเห่า จักว่าล่ะ ทรัพย์สินที่ได้มาก็ควรไว้ใจกัน ก็คือเพิ่นว่าให้เอาไว้ ไว้ใจกันนะ เอาไว้นำอันเมีย เลยว่าเลี้ยงงูเห่า ทิ้งลงน้ำ อันที่สี่ ฝังดินไว้ ใช้หนี้เก่า เลี้ยงงูเห่า ถิ่มลงน้ำ หามาได้แล้ว ก็ใช้ในอัตภาพอันสมควร คือการซื้ออยู่ซื้อกินใช้สอย บ่แม่นว่าขี้ถี่ขี้ตะเหนียว จนว่าบ่กล้าใช้มัน เลยเฮ็ดให้สุขภาพร่างกายนั่นน่ะ อ่อนแอมั่ง ขาดสารอาหารมั่ง จั่งซั้น คือยายหอมแล้วก็ขาดสารอาหารนั่น จั่งซั้นตั๊ว แล้วขี้ถี่ ยายหอมมันขี้ถี่ซื้อกิน แต่ว่าถ้าเอาแมวไปสีดเห็บนั่นไป กับหมาไปทำหมัน จั่งซั้นเด้อ จั่งซั้น อันนี้จึงบอกว่าถิ่มลงน้ำก็คือให้มันสมควร บ่แม่นหวงขี้ตะหนี่ถี่เหนียวเอาไว้ บ่กล้าใช้เนาะ บ่กล้าใช้แล้วก็ ร่างกายก็อ่อนแอและทรุดโทรม เพราะว่าบ่รู้จักว่าสิซื้อกินซื้ออยู่แนวใด หรือใช้มันเป็นประโยชน์แนวใด จั่งซั้นนั่นแหละ นี่เรื่องเขาเจ้าเถียงกัน พระมโหสถเถียงกันกับพวกหมู่เสนียกบัณฑิต พวกนี้ จั่งว่าคนซุมื้อนี่ก็สิเข้าใจว่า มันก็เป็นมาแต่เก่าแต่ไหนแต่ไรนั่นแหละว่า บ่ว่าแต่ซุมื้อดอก เพราะว่าตัณหานั่น บ่ว่าสิภพใดชาติใด หรืออสงไขยใดก็ซ่าง ก็อันเก่า ตัณหาน่ะ อันเก่า เป็นคือเก่า แต่ยุคนี้หนักกว่าเก่าอยู่ มันมีแนวเพิ่มเติม เพราะว่าคนอยากได้ อยากดี อยากมี อยากเป็น ร่ำรวย ถูกหวยรวยเบอร์ แต่กี้คนบ่ทันได้บูชาพญานาค เข้าใจบ่ บ่ทันบูชาเด้ นาคเขาก็เข้าใจว่าเป็นงูธรรมดาหนึ่งเด้ บ่ได้ไปขอเด้ สิบอกให้ ซุมื้อนี้ขอเด้ คางคกเขาก็บ่ได้บูชา พญาครุฑเขาก็ นกนี่เขาก็บ่ได้บูชาเพื่อให้เกิดความร่ำความรวย เกิดลาภสักการะเด้ บ่มีเด้ ซุมื้อนี้มันหนักกว่าเก่าอยู่ดอก มันเพิ่มเติมอิหยังมามากมายโพด ปลาตะเพียนทองก็มาเฮ็ด เขียนงองๆแงงๆใส่ เขียนรูปไส้เดือนใส่นั่นแหละ งอกๆแงกๆ อันนั้น เขาเอิ้นว่ายันต์ ยันต์แปลว่าเครื่องป้องกัน เอิ้นบูชายันต์จั่งซี้ เครื่องป้องกัน คำว่าบูชายันต์ของคนแต่กี้ ตัดคอแพะบูชามั่ง ฆ่าช้างบูชามั่ง ฆ่างัวบูชามั่ง แม้กระทั่งเอาคนดิบๆบูชามั่ง เป็นจั่งซั้น เวลาเขาบูชายันต์ ที่จริงก็คือความเห็นแก่ตัวของคนนั่นแหละ ฆ่าผู้อื่นเพื่อจะให้ตัวเองมีความสุข เป็นไปบ่ได้เลย ฆ่าผู้อื่นเพื่อให้เจ้าของมีความสุข เพื่อให้เจ้าของเกิดลาภสักการะ เพื่อให้เจ้าของอายุยืน เพื่อให้เจ้าของร่ำรวย เป็นไปบ่ได้นะ จั่งซั้น เอิ้นว่าบูชายันต์ ทำเครื่องป้องกัน เพื่อให้ตัวเองอายุยืนหนึ่ง เพื่อให้ตัวเองไม่ล่มจม เพื่อให้ตัวเองเกิดลาภสักการะ เพื่อให้ตัวเองถูกสรรเสริญมั่ง เอิ้นบูชายันต์แต่กี้ แต่กี้บ่แม่นธรรมดาเด้ โหดเหี้ยมคือหยังเด้ คนที่เกิด หาชายที่เกิดจันทร์อังคารพุธพฤหัสศุกร์เสาร์หยังเขานั่นแหละ แต่กี้ เอามาแล้วก็เอาต้นไม้ต้นหนึ่งมา ก็เขาเอิ้นต้นอิหยังล่ะ ส่วนมากต้นไม้ที่ทนๆแน่นั่นแหละ ต้นอิหยัง ต้นตะเคียน เขาจะเอาต้นตะเคียนมาสลัก แล้วก็เขียนนั่นนั่นนี่นี่งอกๆแงกใส่ แล้วเอาคนลงไปฝังไว้ในดิน ขุดลงไปเลิกๆ แล้วก็ทุ่มลงทั้งดิบเด้ เพื่อว่าให้พวกนี้มาเกิดเป็นเทพ เพื่อสิรักษาบ้านเมืองไว้ เบิ่งดู ให้รักษาตัวเอง จั่งซั้นแหละ บ่ได้ ส่วนมากบ่ค่อยมีผู้สมัครใจปานใดดอก มีแต่บังคับ นั่นแหละเอิ้นว่าบูชายันต์ เรียกว่าเสาอินทขีฬ เพิ่นก็บางทีเพิ่นก็เทศน์เทียบเรื่องเสาอินทขีฬอยู่ดอก อย่าหวั่นไหวดุจดั่งเสาอินทขีฬ ทั้งเพิ่น บางทีเพิ่นก็เว้าเรื่องเบื้องหลังของการเกิดเสาอินทขีฬอยู่ เพิ่นทั้งเว้าแต่เสาว่าลมพัดมาในทิศทั้ง 10 เสานั่นก็บ่หวั่นไหว แต่ว่าการทำเสาอินทขีฬเบื้องหลังมันจริงๆ คือเอาคนลงไปทางใต้นั่น แล้วก็ทุ่มลง ขุดลงไปจัก 10 เมตร ต้นไม้ตะกี้มันก็สูงใหญ่ยาว มันบ่อึดดอก แล้วก็กระทุ่มลงไปบัดนี้ ตายคาหั่นแหละพวกนั้น แล้วก็พากันเข้าใจเอาเองเด้บัดนี้ ว่าพวกที่ตายนี่ พวกที่ตายตามวันเดือนปีที่เขาหามานั่น ตามฤกษ์ตามยาม ตามโหราศาสตร์อิหยังเขาว่ามานั่นนะ สิมารักษาบ้านเมือง บัดนี้เฮามาตามคิดตามเฮาดู ตัดสินเจ้าสิคิดฮอดเมียเจ้าอยู่บ่ คิดฮอดตั๊ว สูนบ่ มันก็โมโหอาฆาตกับผู้เอากูมาเฮ็ดอยู่แล้วเนาะ สมัยตะกี้ถ้าว่าบ่มีเมีย ก็ต้องคิดฮอดพ่อฮอดแม่ฮอดพี่น้องลูกหลานเจ้าของเองก็มีแม่นบ่ล่ะ จั่งซั้นตั๊ว มันเป็นไปได้อยู่บ่บัดนี้ จั่งซั้นล่ะ อย่างในวิธีการทำเสาอินทขีฬ เขาเอาคนเจ็ดคน บางเมืองก็เอาเก้า บางคนก็เอา 11 แล้วแต่ คือความเห็นผิด เรียกว่าบูชายันต์ ซุมื้อนี้เอิ้นเสาหลักบ้าน ก็บ่ได้เฮ็ดแบบนั้นดอก ก็บ่ฆ่าใครดอกบัด เพียงแต่ว่ามีเป็นความเห็นว่าสิมีเจ้าพ่อนั่นเจ้าพ่อนี่ หรือเจ้าแม่นั่นเจ้าแม่นี่ สิมารักษาเอา นี่คือความเห็นผิดทั้งเบิดนั่นแหละ มีไผรักษาไผดอก นอกจากตน มีไผรักษาไผได้ดอก นั่นแหละ จั่งว่าให้ทุกคนเห็นค่าของปัญญานี่เด้อ ปัญญาก็พุทธะนั่นแหละ ปัญญาก็ดี แต่แนวทางของผู้มีปัญญาก็ต้องเดินตามคำสอนพุทธเจ้านั่นเอง พุทธศาสนานี่แหละ เป็นหนทางแห่งปัญญาแท้ ทั่วโลกนี่ เขาสิห่วงชีวิตหลังความตายนะ เว้นไว้แต่พุทธศาสนาแท้เด้ บ่แม่นเอาปลอมๆ บ่แม่นเอาส่ำหนึ่งเด้ เอาคนเข้าถึงรัตนตรัยแท้ๆ เลยนี่หายากอยู่เด้ ตะกี้เขาห่วงชีวิตหลังความตาย ตายแล้วย้านแต่บ่ได้ไปอยู่นำพระเจ้า ย้านแต่บ่ได้ไปสวรรค์ เป็นจั่งซั้น เลยบูชาพรหม จั่งซี้นะ เฮ็ดสวดมนต์ขอร้องให้พระเจ้าสงสาร ให้พระเจ้าเอาไปอยู่นำ ให้พระพรหมเอาไปอยู่นำเด้ ห่วงชีวิตหลังความตายนะ แต่ว่าพุทธเจ้าเฮาบ่ได้ให้ห่วงชีวิตหลังความตายดอก เพิ่นให้อยู่ในปัจจุบันต่างหาก จั่งซั้น แล้วจั่งว่าผู้ใดอยากพบความจริงได้ ก็ต้องอาศัยคำสอนพระพุทธเจ้านี่แหละ ทุกศาสนาก็เรียนกันได้ทั้งเบิดนั่นแหละ เฮาเรียนเบิดทุกศาสนาคือกันนั่นแหละ มันมีหนังสือสองเล่ม คาทอลิกกับโปรเตสแตนต์ แต่สมัยนั้นก็ดี เฮาก็เอามาศึกษาคือกันเด้ ของศาสนาคริสต์ก็ดี อีหยังอีหยังก็มีแต่พระเจ้าโพดล่ะ โอ้ย มันบ่แม่นดอกว่ะ เลยบ่ได้ต่างกันจากหลักศาสนาอันอื่นคือกัน พวกฮินดูหังคัก โอ้ย หลายโพด จักถือใดมันหลายโพด เนาะ แย่งกัน พวกเทพเจ้า พวกเทวะทั้งหลายนั่นนะ เทพผลิตเพลิดอีหยังนั่นนะ แมงสะงอบหมู่นั่นแหละ มีเบิดนั่นแหละ จักแมงสะงอบบ่พวกนั้น แบบเด็กน้อยอ้วนๆดอก มันกินหลายบักห่านั่น เขาไปเฮ็ดขี้โผอ่อนโหดขึ้นมา แล้วก็เฮ็ดงาช้างลงมาน่ะ โอ้ย จั่งซี้แหละ สาแมงสะงอบ ขั่วกินสิมันอยู่ ซั่นแหล้ว นั่นคือความเห็นผิดดอก จั่งซั้น เขาห่วงชีวิตหลังความตาย เขาทำในนี่ เขาทำในปัจจุบันนี่ แต่ว่าจิตเขาบ่ได้อยู่ปัจจุบันเด้ พุ้น เขาอยู่อนาคตว่าเฮ็ดจั่งใดสิได้ไปอยู่กับ สิไปเกิดสวรรค์ ง่ายว่าสวรรค์นั่นแหละ มีพุทธศาสนานั่น อดีตก็เป็นสิ่งที่ล่วงมาแล้ว บ่ต้องไปอิหยังกับมัน อนาคตก็สิบ่คาดบ่ทันได้ถึง บ่มีผู้ใดเห็นอนาคต เนี่ย เพิ่นจึงให้เฮาอยู่ในปัจจุบัน พยายามให้เฮาอยู่ในปัจจุบัน นั่นแหละ เทวานิยม ถ้าสิเว้าภาษาสากลเขาแน่ เขานิยมให้หมู่เทพเทวดาอินทร์พรหมทั้งหลาย พระเจ้าทั้งหลาย มารับเขา เขาจึงมีการบูชายัญ สวดมนต์ขอร้องอ้อนวอน เพื่อจะให้เทพเจ้าทั้งหลายเห็นใจ มาเอาไปอยู่นำหลังจากตาย แต่ว่าเขาบ่ได้เห็นความสำคัญในปัจจุบันขณะที่มีชีวิตอยู่ แต่พุทธเจ้าเฮาให้ความสำคัญในขณะปัจจุบันที่มีชีวิตอยู่ ถ้าอยากรู้อนาคตก็เบิ่งปัจจุบันเจ้าของนี่ตั๊ว เจ้าของกำลังเฮ็ดหยังอยู่เดี๋ยวนี้ แต่ว่าเพิ่นบ่ให้ห่วงบัดนี้ จั่งซั้น ว่าเฮาเฮ็ดนำเพิ่นโลด อย่าไปคิดยากเถาะ อย่าไปคิดยาก สมัยพระมโหสถนี่ คิดเบิ่งเด้อ พระมโหสถตะกี้บ่ได้มี พระพุทธเจ้าบ่ทันได้เกิดเด้ แต่ว่าคือฮู้จักคำว่าอนิจจังทุกขังอนัตตา ยอดธรรมเด้นั่น ทั้งปวงเลยนี่ล่ะ สิพ้นทะลุออกได้ จากความเวียนว่ายตายเกิด จากอวิชชาตัณหาอุปาทานตัวนี้ได้ ก็คือเห็นอนิจจังทุกขังอนัตตาแหละ ถ้าผู้ใดเห็นอนิจจังทุกขังอนัตตาอย่างลึกซึ้งในจิตใจของเจ้าของได้แล้ว ผู้นั้นก็ฮู้จักคำว่านิพพานนั่นแหละ นั่นแหละ เพิ่นสอนทุกชาติเด้ จั่งซั้น ตอนนั้นเพิ่นจึงบอกว่าให้เห็น ปัญญาน่ะ มีค่ายิ่งกว่าทรัพย์สินซะ แล้วก็นำทรัพย์สินนั่นมาเป็นบ่อเกิดแห่งปัญญา มันหลายอย่างอยู่ดอก เป็นบ่อเกิดแห่งการเป็นมิตร คือการให้ทาน เสียสละออก เป็นบ่อเกิดแห่งความเมตตา มีความรักใคร่เห็นใจซึ่งกันและกัน เป็นเครื่องประสานสมานมิตร อย่างเช่นเงินทองจั่งซี้ บ่แม่นว่าให้เบิดดอก มีคนที่ถามเฮาตะกี้ว่า มึงอยากได้บุญหลายบ่ มึงคือบ่ขายนาเฮ็ดเบิดโลด นั่นแหละคนบ่มีปัญญา แล้วคนพวกนั้นก็บ่เฮ็ดบุญพร้อมเด้ อุ้ย อย่าไปให้สแต็กหยังเด้ สายยาคูอยู่หั่น สิเฮ็ดแม่งหยัง เขาว่า ขายมันก็กินแล้วก็นอนซื่อๆดอก มันทำท่าตั๋วคนซื่อๆดอก มึงอย่าเชื่อหลาย ถ้ามึงอยากได้บุญหลาย มึงขายนานั่นไปให้เขาเบิดโลดว่าซั่น แนวนั้นก็เว้า เห็นบ่ล่ะ นั่นแหละ แล้วเข้าใจว่าเจ้าของมีปัญญาเด้บัดนี้ จั่งซั้นเด้ เขาว่าถืกเด้ ก็ถืกเขานั่นแหละ ถืกของเขา เพราะว่าเฮาบ่ตัดสิน เฮาก็ยิ้มๆซื่อๆดอก อย่าไปเสียเวลาสนทนากับคนค้าน แม้ชั่วขณะจิตเดียว วินาทีเดียว เฮาก็บ่เอาเด้ เฮาฟังแนวนั้นปุ๊บ เฮาบ่ได้สนใจเลย นั่นแหละ คนพาลเป็นจั่งซั้น จั่งว่าให้ทุกคนน่ะเห็นค่าคำว่าปัญญาเด้อ ความรอบรู้ ปัญญาน่ะ รอบรู้ในทุกสิ่งทุกอย่างนั่นแหละ เรียกว่าปัญญา อันใดควรสู้ สู้ อันใดควรถอย ถอยตั๊ว พระมโหสถเพิ่นสอนมาไว้เบิดไปแฮงแล้ว ตอนที่เขาใส่ร้ายป้ายสีเพิ่น พยายามสิเฮ็ดให้เพิ่นตายให้ได้ ตอนนี้กำลังสู้บ่ได้ และความเชื่อน้อมเอียงไปทางพุ้น ฉะนั้นกาลเวลาบางอย่างก็ต้อง ฉะนั้นเรื่องบางอย่างก็ต้องอาศัยกาลเวลาเป็นเครื่องพิสูจน์เอง นั่น หนีไป หนีออกจากเมืองไป พอแต่หนีออกจากเมืองไปแล้ว บ่อยู่ซื่อๆ เด้ คนประเภทนี้ พุ้นไปสร้างประโยชน์อยู่นำช่างซังหม้อ ไปปั้นหม้ออยู่นำเขา ไปผสมดินเหนียว ไปผสมนั่นนั่นนี่นี่ ทายางแบบนั้นแบบนี้ เกิดอาชีพขึ้นมาอีกอย่างหนึ่งเลยเด้นั่น พวกบัณฑิตทั้งสี่ขี้อิจฉานี่ หาเรื่องฆ่าเพิ่นนั่นแหละ เพราะเพิ่นมีลาภสักการะมาก เพราะปัญญาความสามารถของเพิ่นเอง ถูกยกย่อง เอาไปเอามาที่ ธรรมะมันจัดสรรกรรม ในสุดท้ายแล้วที่ พระราชาก็เชื่อเขาเด้ กับปัญญาอ่อนคือกัน พระเจ้าวิเทหราช พระราชาปัญญาอ่อน อยากว่าล่ะ จั่งซั่นแหละ พระราชาก็เชื่อเขา ก็หาว่าอันมโหสถนี่สิแย่งชิงบัลลังก์นั่นเอง หาเรื่องใส่จนได้ ลาวฮู้ว่าตอนนี้กำลังของลาวน่ะสู้เขาบ่ได้หนึ่ง ตอนนี้บ่อาจสามารถ บ่จำเป็นต้องแก้โตหยัง นี่ การสิไปนั่นคือการแก้โต เพิ่นว่า ตอนนี้เฮาสมควรถอย หนีไปอยู่นำช่างปั้นหม้อพู้น อยู่สกปรก เฮ็ดแบบคือคนบ่จักหยังนี่ สกงกเซ็กเง็กอยู่นำเขานั่นแหละ พวกทหารเขาก็นำหาทั่วบ้านทั่วเมืองเด้ แต่ว่าลาวนั่นน่ะ บ่ได้แต่งตัวดี บ่ได้อิหยัง เฮ็ดเป็น แล้วเฮ็ดเป็นคือคนบ้านั่นแหละ ปล่อยผมลุงเล่าลุงลัง เอาขี้เถ้าขี้ถ่านขี้ตมนั่นล่ะมาปั้นใส่ผมนี่ไว้ เฮ็ดคือคนสกปรก เขาก็บ่สนใจตั๊ว บัดนี้ก็ปั้นไป กาลเวลาผ่านไปได้เดือนหนึ่ง บัดนี้ เทวดาที่สิงอยู่ในกัมพูชัตรนั่นแหละ เขาขาดจากการฟังธรรมหนึ่ง นี่ เห็นว่า ฟังดีๆ เด้อ หม่องใดมีการแสดงธรรมหรือเฮาสวดมนต์จั่งซี้ การสวดมนต์คือการเอาคำสอนของเพิ่นมาทรงจำ มาระลึกนึกถึง มาสาธยายเด้ นั่นแหละ บัดนี้เทวดาขาดการฟังธรรมจากมโหสถ อยู่ยาก ต้องการฟังธรรม จิตมันหิวโหยนั่นนี่ ก็เลยแปลงเข้าฝันก็ว่า แปลงเป็นนั่น ฝันกับพระราชาวิเทหราชนั่นแหละ มาผูกปัญหาขึ้น ผูกปัญหาขึ้น เมื่อผูกปัญหาขึ้นแล้ว คำว่า ยิ่งเตะยิ่งต่อย ยิ่งชกยิ่งตบยิ่งตี ก็ยังเป็นที่รักของบุคคลผู้ถูกตบถูกตีถูกต่อย คืออะไร นี่หนึ่ง เด้อ ตาสินฟังดูแล้วบ่ ตาสิน จื่อได้บ่ จื่อได้มาเว้า ซั่นแล้ว ยิ่งแช่งชักหักกระดูก ก็ยิ่งเป็นที่รักที่พอใจของผู้แช่งชักเด้ นี่เป็นปัญหาสอง ยิ่งรักยิ่งกระแนะกระแหน เหมือนจะรังเกียจ อิจฉากัน แต่นั่นแหละคือความรักความผูกพันอยู่ภายในใจ คืออะไร บัดนี้ บุคคลจำพวกหนึ่ง ยิ่งขนเอาไป ยิ่งขนเอาไป ก็ยิ่งเป็นที่ถูกใจและพอใจของบุคคลผู้ถูกขนเอาไป จั่งซี้แล้ว ถ้าตอบบ่ได้นี่ สิตีด้วยกระบองไฟ เห็นบ่ล่ะ พระราชามันฮ้อนฮนติบัดนี้ ฮ้อนฮน ถามพวกบัณฑิตทั้งสี่นั่น บัณฑิตทั้งสี่ก็ตอบบ่ได้ ให้เวลา 7 มื้อ ถ้าตอบไม่ได้นี่ สิเอากระบองไฟนี่ตีและทุบทำลายบ้านเมืองนี่ถิ่มให้เบิด โอ้ย พวกบัณฑิตทั้งสี่สิไปหาเรื่องนั่นน่ะ พวกเสดกบัณฑิต หยังละ ลืมชื่อละ ในสี่คนน่ะ ตอบก็บ่ได้ ตายแล้ว เฮามโหสถอยู่ไส นั่น จักสิหนีไปไสแล้ว ก็นำสั่งคนออกเป่าประกาศบัดนี้ เป่าประกาศ ให้พระมโหสถกลับคืนมา ให้พระมโหสถกลับคืนมา ว่าพระราชาได้อภัยโทษ อภัยทานให้แล้ว มาแก้ปัญหาให้พระราชาแหน่ พระราชาย้านตายเนาะ พระราชาผู้นี้ในสมัยนั้นน่ะ ทั้งลามก ทั้งปัญญาอ่อนพร้อมเด้ ด่าพระราชาเดี๋ยวนี้ เพราะว่าเห็นแก่ได้ เห็นแก่กิน แล้วก็ลามก เป็นจั่งซั้น หลายอย่าง แล้วหูเบาพร้อม ในฮอดมื้อที่เจ็ดแล้ว อันเทวดานั่นแปลงเป็นยักษ์ติ แปลงเป็นยักษ์มาทวงคำถาม คำตอบติ ตอบบ่ได้จ่าย พรุ่งนี้เป็นวันตัดสิน ถ้าบ่ได้ฟังคำตอบนี่ ท่านจงเตรียมตัวตายให้ดีเถิด นี่ ย้านตายแล้วบาดนี้ โอ้ย เอาออกทหารเบิดบ้านเบิดเมืองนำประกาศ เพิ่นฮู้แล้วว่าต้องมีเรื่องใดเรื่องหนึ่งแน่ๆ นะ แล้วพวกบัณฑิตทั้งสี่ที่หาเรื่องใส่นั่นน่ะ บ่มีปัญญาตอบได้แน่นอนนะ สุดท้ายแล้วเพิ่นก็เลยกลับมา แต่ว่าเพิ่นกลับมาโดยตัวเองเด้ ผู้ใดพบเห็นเบาะแสของมโหสถ พระราชาสิให้เงิน 1,000 กหาปณะ ตัวเพิ่นเองนั่นแหละไปเอาเอง แต่ว่าเพิ่นแต่งตัวซอมซ้อ เข้าใจบ่ล่ะ แต่งตัวซอมซ้อ ทำท่าหลังค่อมหลังหยังไป ตุตะตุตะไป ทหารก็เว้าเรื่องราวให้ฟังว่าผู้ใดพบเห็นมโหสถให้ส่งข่าวว่าให้กลับเข้าวังด่วน พระราชาเรียกตัว ถ้าท่านพบเห็นน่ะ ท่านจะเอาเงินไป 1,000 ก็เลยว่า ผู้ข้าเห็นอยู่ เดี๋ยวผู้ข้าสินำตัวมโหสถไปส่งเอง ก็เลยมอบเงิน 1,000 กหาปณะให้ ก็เอาเงินพอเท่านั้นแหละ ก็ตัวเพิ่นเองน่ะ รับเอาเองอะนะ จักว่าล่ะ แต่ว่าเพิ่นทำท่าขาเป๋หลังค่อมไปทั่วทีปนั่นแหละ พอได้เงินตัวนี้มาแล้ว ก็เลยเอาไปให้เจ้าของร้านที่เขาปั้นหม้อขายนั่นเอง ก็เลยเว้าความจริง บอกว่าท่าน ที่มาอาศัยอยู่กับท่าน ก็ได้ความรู้เกิดขึ้นหลายอย่าง อยากขอทดแทนคุณ ว่าผู้ข้าเองคือมโหสถ มโหสถ สิเป็นเสนาใหญ่แบบนั้นแบบนี้ก็ว่าไป ท่านก็ตกใจ จะตกใจ เพิ่นนั่งคุกเข่าพร้อมเด้ เห็นบุญเห็นคุณ ว่าแต่ได้ให้ เคยให้ที่อยู่อาศัย ให้ที่อยู่ที่กิน ประกอบทั้งการให้อาชีพเพิ่มขึ้นอันหนึ่ง คือเพิ่นปั้นหม้อเป็นนั่นเอง ปั้นหม้อปั้นไห ก็เลยว่าขอมอบเงิน 1,000 กหาปณะนี้ให้ และค่าจ้างที่เคยได้แต่ละมื้อแต่ละมื้อนั่นน่ะ ก็เอาคืนให้คือเก่า นั่นแหละ เพิ่นก็ไป แต่ว่าเพิ่นบ่ได้แต่งตัวดีเด้ เข้าไปในวัง ช่วงเช้า เข้าไปปุ๊บก็ไปยืน พระราชาก็เบิ่งอยู่ทางหน้าต่าง เอ๊ะ ถ้าเขาว่ามโหสถ ถ้ามักใหญ่ใฝ่สูง คือบ่แต่งตัวดีๆ คือบ่ขัดดาบ คือบ่มีคนห้อมหน้า ลุ่มหน้าลุ่มหลังอย่างที่เขาว่าเนาะ แสดงว่าต้องบ่แม่นว่ะ มันก็แต่งตัวดีๆ นี่แหละ แต่เพิ่นได้เป็นลูกฮักเนาะ ก็เลยว่า ไปอาบน้ำซะก่อน เข้ามาหาพ่อเด้อ พ่อมีเรื่องด่วนด่วนๆ ร้อนๆ นะ หมายถึงพระราชาวิเทหราชบอกพระมโหสถ ก็ฟ้าว มันก็ไปอาบน้ำล่ะ ไปอาบน้ำแต่งตัวหยังเรียบร้อยเข้ามาครับ เป็นเสนาบดีคือเก่านั่นแหละ ขึ้นมา ร้อนใจ เทวดาแปลงกาย เห็นเป็นภาพลางๆ ให้เบิ่งติ บาดนี้ ท่านหังย้านสั่นดดๆๆ เข้า ก็เลยได้แต่งอันท่านมาตย์ ให้มโหสถนี่ขึ้นนั่งที่สูงเด้ นั่งทางต่ำเด้ บ่ได้ขึ้นสูงเด้ บาดนี้ พระราชาก็ต้อง เวลาฟังธรรมเห็นบ่ เขาเจ้าเคารพธรรมเด้ ขนาดพระราชาต้องนั่งต่ำกว่า เห็นบ่ ผู้ที่เป็นผู้แสดงธรรม ขึ้นทางสูงล่ะ ก็เลยปัญหามาว่ามาจังใดนะ ก็เลยถามจั่งซั้นแหล้ว ยิ่งชก ยิ่งเตะ ยิ่งต่อย ยิ่งตบ ยิ่งตี ก็ยิ่งเป็นที่รักที่พอใจของบุคคลผู้ถูกตบ ถูกต่อย ถูกตี คืออะไร พระมโหสถก็เลยว่า โอ้ย ปัญหานี่ง่ายนิดเดียว ท่านเคยมีลูกบุตรน้อยๆ ไหม อายุ 8 เดือน 9 เดือน ที่นอนอยู่ใน ที่เฮาอุ้มเล่นอยู่นั่น เวลามันเอาตีนยันปาก ดีใจบ่ เวลามันตบปาก ดีใจบ่ เวลาหยุมปากหยุมผม ดีใจบ่ ลูกน้อยเจ้าของเองอะนะ นั่นแหละเป็นที่รักที่พอใจ มันบ่ยันก็ยังเอาตีนมันมาใส่ข้างเจ้าของอยู่เนาะ เอามือมันมาจั่งซั้นจั่งซี้ เอามือมันมาตบปากเจ้าของเองมั่ง เอามือมันมาเฮ็ดจั่งซั้นจั่งซี้มั่ง ถูนั่นน่ะเนาะ นั่นแหละ ก็เป็นคำตอบที่หนึ่งก็จบไป อันนางยักษ์อันนั้นก็เป็นที่พอใจ จักว่าผ่าน คำถามสอง เห็นบ่ล่ะ แหละ ผัวกับเมียเวลาอยู่นำกัน มันสิกระแนะกระแหนกัน กายของเจ้าอยู่นำข่อย แต่ว่าใจของเจ้าไปหาไผนะ กระแนะกระแหน หึงหวง จักบ่ล่ะ ผัวเมียแต่งงานใหม่ อันนั้นอันที่สอง อันที่สาม ยิ่งด่า ยิ่งแช่งชักหักกระดูก ก็ยิ่งรักใคร่ที่พอใจ ลูกน้อย 4 ปี 5 ปี หรือ 6 7 ปี จักว่าลูกน้อย ใหญ่ขึ้นมาจักหน่อยแล้ว บ่แม่นลูกนอนอยู่ในอุ้ม มันขึ้นกกไม้ ก็ด่ามัน แซงสังขากระดูกมัน เพราะว่าหยัง เป็นห่วง ย้านมันตก แข้งขาหัก ถ้ามันไปเล่นน้ำ ก็ย้านมันตายน้ำ ถ้ามันเข้าป่า ก็ย้านงูกัดมัน ก็เลยทั้งฮ้ายทั้งด่า บักผีกินหัวมึงเอ้ย มึงไปเล่นหยังแนวนั้น จักก็ล่ะ บ่จักมึงสิตายน้ำลงหั่น เดี๋ยวมึงจักบ่จระเข้อยู่ในหั่น นั่น เห็นบ่ล่ะ สาปแช่งแช่งชักหักกระดูก ก็เพราะว่าความรักความเมตตา จั่งซั้นล่ะ ถ้ามันเข้าป่าก็ย้านงูกัด มึงบ่จักบ่เสือขบหัวมึงได้แม่ ว่า แม่นบ่ล่ะ แช่งชักบ่ล่ะ อันนั้นน่ะ ไปจั่งซั้นตั๊ว แต่ว่าไปเล่นน้ำก็ว่านั่น ย้านมันตายน้ำ ย้านจระเข้กิน สายยาง จั่งซั้นแหละ แต่ว่ามันเล่นเพลินไปบ่กินข้าวแล้ว มึงสิตายนำอันนี้แหละ ก็ว่าเด้ แม่นบ่ซั้น เคยบ่ ตัดสิน จั่งซั้นตั๊วแหละ นะ บัดนี้ เทวดาก็ถาม เทวดาก็พยักหน้าว่าเป็นที่พอใจ เป็นที่พอใจ ถูกต้องแล้ว ถูกต้องแล้วนะ ซั้น คำถามสุดท้ายก็ว่า ยิ่งขนเอาไป ยิ่งขนเอาไป บัดนี้ ก็ยังเป็นที่รักที่พอใจของผู้ถูกขน หมายถึงสมณะชีพราหมณ์ เวลาเพิ่นไปบิณฑบาตนั่นนะ เฮาก็เต็มใจให้ตั๊ว แม่นบ่ล่ะ เฮาได้ใส่บาตรพระที่เฮาเคารพนับถือ ดีใจเด้ แม่นบ่ซั้น จั่งซั้นตั๊ว ก็นั่นแหละคำตอบ จั่งซั้นแหละ บัดนี้เพิ่นจั่งมาเย้ยอันนั่นแหน่ คืนแหน่ เพิ่นมาเย้ยพวกเสนกบัณฑิต ในกลุ่มเสนกบัณฑิตสี่ ทั้งสี่เนี่ยนะ เอาไหนบอกว่ามีปัญญา อันไหนบอกว่ามีทรัพย์มีค่ายิ่งกว่าปัญญา ไฉนพวกท่านทั้งหลายจึงไม่เอาเงินซื้อเอา ในคำตอบ อันเกิดจากคำถามของนางยักษ์อันนี้ ซั่น หงอยเหรอ มันบ่มีคำตอบนะ คือบ่เอาเงินซื้อเอา เพิ่นว่า ถ้าว่าทรัพย์สินมีค่ายิ่งกว่าปัญญา ซื้อเอาทำไม หั่นนะ นั่นแหละ แล้วเรื่องราวต่างๆ ก็ถูกเปิดเผยว่าเพิ่นถูกใส่ร้ายใส่ความ เมื่อถูกเปิดเผยใส่ร้ายใส่ความอย่างเรียบร้อยแล้ว พระราชาสั่งประหารกลับเด้บัดนี้ สั่งทั้งสี่เนี่ยเอาไปประหาร มโหสถขอชีวิตไว้ จักว่าล่ะ เว้าข้ามมาหลายๆ เรื่องซื่อๆ เด้นี่ มันยาวโพด เว้าอยู่นี่คืนหนึ่งพุ้นล่ะจั่งสิจบ เว้าข้ามมาในหลายๆ เหตุการณ์ ในสุดท้ายแล้วถึงขนาดว่า เข้าไปสู่ลานประหารแล้ว พระมโหสถยังไปคุกเข่าขอร้องเด้ ขอร้องอ้อนวอนให้พระราชาวิเทหราชโปรดไว้ชีวิตแหน่ สิ้นพระยศแล้วละ หยังก็คุยกันไป ก็เลยให้พวกนี้ทำสัตยาสาบาน สัจจะ สัตยาสาบาน สัจจะว่าต่อไปนี้สิบ่มีเรื่องนั้นนี่กัน เพิ่นเป็นผู้มีอายุน้อยกว่าหมู่เด้ มโหสถ แต่ว่าพวกนั้นมันได้มาขอโทษ คุกเข่าว่าต่อไปนี้สิบ่มีการกลั่นแกล้ง คือพวกเฮาน่ะมาร่วมกันพัฒนาประเทศแห่งตนจะบ่ดีกว่าบ่ ดีกว่าความอิจฉาริษยาบุคคลผู้อื่น เพราะตัวเองไม่มีความสามารถ แต่ความอิจฉาริษยาทั้งหลายในการบริหารประเทศอันนี้จะทำให้บ้านเมืองล่มจม ก็เลยทำสัตยาสาบานกัน แต่ตะกี้คนมีสัจจะเด้บาดนี้ พวกบัณฑิตทั้งสี่ก็ยอมอีหลี ยอมก็คือยอมอีหลีเด้ เขาเจ้ามีสัจจะเด้ ยอมเลยบ่เฮ็ดอีก บัดนี้เพิ่นก็ทดลองเบิ่ง แต่ว่าถ้าฟังความข้าพเจ้าแล้ว พวกเจ้าจงไปกระโดดกำแพงลงเดี๋ยวนี้ ก็ย่างไปสิโดดอีหลีนี่ นั่นแหละคือยอม นี่เขาเจ้ามีสัจจะ ว่าข้าพเจ้าเชื่อแล้ว จั่งซั้น แต่ต่อจากนั้นก็เลยบริหารบ้านเมืองกันมาโดยดีนั่นเอง มันจั่งมีเรื่องราวต่างๆ ใน 100 ประเทศ มารุมประเทศเดียว สู้มโหสถบ่ได้ เห็นบ่ 100 ประเทศนะ สู้ประเทศของวิเทหราชบ่ได้นะ โดยจุลนีพรหมทัตเป็นหัวหน้าเมืองอื่นๆ จั่งซั้นแหละ บักห่าอันพราหมณ์เฒ่า มันเป็นผู้หาเรื่องดอก จักมันถืกเตะ ถืกตี ถืกแส่แหน่ ถืกขี้งัวขี้ควายป้ายหน้าแหน่ หลายอย่างอยู่ดอก เว้าลัดเอามันยาวโพด มันคือหยังถ้าได้เว้านี่ เรื่องนี้มันคือหยังนี่เด้ ไปประทับใจตอนที่เจาะภูเขาใน 4 กิโลแล้ว เจาะเป็นถ้ำเด้ มันมีมาก่อนแล้ว อันซุมื้อนี้เฮาเห็น อันประเทศเวียดนามเขาก็เจาะคือกันเด้ เจาะฮูเจาะถ้ำ เป็นหลุมดักในการทำสงคราม ซุมื้อเฮาเห็นฮามาสฮาเมสอีหยังเขาเฮ็ดกันนี่ มันยังกระจอกคือดอก มันบ่สู้พวกนั้น เฮามาเบิ่งแผนผังมันแล้ว บ่สู้ของมโหสถ ของมโหสถนี่ลายลักษณ์อักษร มีการแกะสลักพระพุทธรูป ซึ่งเป็นพุทธประวัติของพระพุทธเจ้ากัสสปะ ตั้งแต่ประสูติตรัสรู้ปรินิพพาน แล้วก็มีรูปสวรรค์ทั้งหก รูปพรหมโลกพร้อมเด้ เนี่ย จั่งซั้นแล้ว แต่สมัยพุ้นพุ้นเด้ ถ้าสิเว้าเรื่องสร้าง สร้างก่อนสิมาเป็นพระพุทธเจ้าซ้ำ สมัยนั้นแหละ สร้างพุทธประวัติของพระพุทธเจ้ากัสสปะเด้อ นั่นแหละ สร้างมาแต่พุ้นแล้ว ถ้าสิเว้าเรื่องสร้างพุทธรูปนะ ตั้งแต่ประสูติ บ่ว่าตั้งแต่ประสูติแหม อดีตชาติ 10 ชาติ คือพวกเฮามี 10 ชาติเดี๋ยวนี้แหละ เตชะสุนิมภูจนาวิเวนี่ เนี่ย รู้จักบ่ล่ะนี่ รู้จักบ่ พญาคอน มันหยังบุ เตชะสุ จนาวิเวนี่แหม พระเจ้า 10 ชาติเฮานี่แหม 10 ชาติสุดท้ายที่เขาว่านี่นะ เตกับพระเตไม่ใบนั่นแหละ เข้าใจบ่ล่ะ ชะกับชะมหาชนกนั่นเด้ซั่น สุกับพระสุวรรณสามเด้ เนกับพระเนมิราชเด้ซั่น จักบ่ล่ะ ก็จั่งซั้นตัว จนว่ามาฮอดเวแม่นหยังเอา อาปากสะเวอยู่บ่จักหยัง บ่ ก็พระเวสสันดรนั่นเด้ ที่จริงหลังจากพระเวสสันดรยังมาเกิดอีกอยู่เด้อ เนี่ย แต่ว่าเขาเจ้าบันทึกไว้ส่ำนั้น คนก็เชื่อส่ำนั้น หลังจากพระเวสสันดรแล้วมาเกิดเป็นกบิลฤๅษี เป็นผู้ก่อตั้งชื่อเมืองกบิลเอง พวกปู่ย่าตายายเพิ่นกับลูกหลานเพิ่นเบิดนั่นแหละ แต่กี้มันเวียนกันไปเวียนกันมาในการเกิด เห็นบ่นี่ เกิดเป็นพ่อเป็นแม่มั่ง เกิดเป็นลูกเป็นหลานเจ้าของมั่ง มันมีเบิดเด้ กษัตริย์ในเจ็ดคู่นี่ อ้ายเอาน้อง อ้ายเอาน้องเรียงกันมา เดินทางมา กบิลฤๅษีหลังจากพ่อแม่ตายแล้ว ก็ออกบวช 7 มื้อเขาเจ้าก็สำเร็จดอก ส่ำภาษาสมาบัติ 8 ซื่อๆ เท่านั้นแหละ แล้วก็เพิ่นก็เรียกว่าเจริญเมตตาพรหมวิหาร แต่ว่าเป็นเมตตาใหญ่เด้ ที่พวกเฮาว่าเมตตาหลวงนั่นแหละ เมตตาเจโตวิมุตติ อย่างนั้น โอ้ มันยาวโพด เฮาก็เป็นคนขี้คร้านนำ คือว่า สั้นๆ แม่งโลด จั่งซั้นแหละ นั่นแหละ กบิลฤๅษีเลยตั้งชื่อเมืองว่าเมืองกบิลพัสดุ์เท่าเดี๋ยวนี้ นั่นแหละ เริ่มมาเรื่อย เห็นบ่ล่ะ เลยเป็นเมืองกบิลพัสดุ์มาเท่าเดี๋ยวนี้ อันนี้เร็วๆ จ่อๆ ล่ะ หายใจเดียว หรือเคิ่งหายใจซ้ำบุ จั่งซั้น นั่นแหละ คำว่าเมืองกบิลพัสดุ์เกิดขึ้นจากไผ ก็เพิ่นนั่นแหละเป็นผู้ตั้งเอาเอง จักว่าล่ะ จั่งซั้น แล้วอันนี้ทุกคนก็คิดเบิ่งให้เด้อ ให้เห็นปัญญายิ่งกว่าทรัพย์แน่ แต่ให้ทรัพย์น่ะหมุนเป็นปัญญาก็ได้คือกัน แต่ว่าเฮ็ดด้วยความมีปัญญานี่เด้อล่ะ บ่แม่นคือเขาว่าเด้ มึงอยากได้บุญหลายบ่ ขายนามึงไปทานเบิดโลดนะ อันนั้นมันสันดานหมาดอก คนพาล อันนี้จักโคตรพ่อโคตรแม่มึงหยัง นี่จั่งซั้นแล้ว บ่จักหยังล่ะจั่งซั้นเลย เฮาก็ยิ้มซื่อๆ เฮาก็ย่างหนีไปเลยเด้ นั่นแหละ มันถึงมีดอกธรรมขึ้นมาเทียบของมันเอง มันผุดขึ้นมาเทียบในใจเฮาเองดอกว่าผู้นี้ อย่าไปคุยนำเลยแม้แต่เพียงวินาทีเดียว มันก็ยิ้มซื่อๆ เท่านั้น จักมันเป็นหยังยิ้มเอาเอง บ้า เนาะ ตาสิน จั่งซั้นตัว นี่แหละ พวกเฮาฟังแล้วก็ให้มันได้ ได้หยังล่ะ ได้ความเห็นผิดถูกประการใด น้อมนำเข้ามาเทียบตนเองเด้ บ่ได้ให้ไปเทียบผู้อื่นเด้ เอาเรื่องผู้อื่นมาเทียบก็จริง แต่ว่าบ่ให้มาเทียบใส่เจ้าของเด้อ นั่นแหละ ประชุมชาดก บาดนี้ มโหสถก็คือพระพุทธเจ้าโคดมเฮานั่นแหละ ส่วนบัณฑิตทั้งสี่ขี้อิจฉาน่ะ กับพระโมคคัลลา เด้อ พระสารีบุตรหมู่นี่แหละ ก็นี่แหละเขาจะวนกันจั่งซี้ เห็นบ่น่ะ เดี๋ยวสิเที่ยวกันฆ่ากันไปกันมา เห็นบ่ เพิ่นให้อภัยตลอด คิดเบิ่งดู บ่แม่นน้อยเทื่อเด้ ที่พระมโหสถเพิ่นให้อภัยกับหมู่บัณฑิตทั้งสี่นี่ บ่น้อยเทื่อเด้ ใหญ่ๆ หนักๆ ถึงขั้นประหารชีวิตเนี่ย สามสี่เทื่อพุ้นเด้ อันนอกนั้นถูกขับไล่มั่ง ยึดทรัพย์มั่ง โอ้ย เป็นร้อยเทื่อพุ้นเด้ นั่นละเบิ่งหัวใจเพิ่น หัวใจพระโพธิสัตว์เป็นแบบนั้น มันจะเงิดล่ะ พวกเฮาเทียบได้อยู่บ่ล่ะ เทียบบ่ได้ นั่นแหละ อย่าไปเทียบ บอกว่าหลายๆ คนอย่าไปเทียบกับพระโพธิสัตว์เด้อ เพราะมันคนละเรื่องกัน มันเกิดมาทำเพื่อผู้อื่น ทำเพื่อผู้อื่นตั้งแต่เกิด จนสุดท้ายฮอดตาย ตายคือปรินิพพานนี่แหละ เกิดคือเริ่มตั้งต้นปรารถนามาเป็นพระพุทธเจ้า นั่นละเอิ้นเกิด เกิดโพธิ รู้จักบ่ เกิดโพธิ โพธิหยังล่ะ โพธิปักขิยธรรม เกิดขึ้นในหัวใจของเพิ่นเอง เพิ่นเรียนรู้จากพระพุทธเจ้าองค์แรก องค์นั้น องค์ที่ปรารถนาก่อน พระปุราณทีปังกะโร พุทธเจ้า ปู๊น แต่สมัยเป็นนางสุธิดา อันปู๊นนี่ 40 อสงไขยกับแสนกัป อันปู๊นนี่ รู้จักบ่ 40 อสงไขยกับแสนกัป นั่นแหละที่แรกมัน บ่แม่นที่เขาว่าจั่งซั้นจั่งซี้ ก็แล้วแต่ ตามความรู้ไผมันอันนี้ จั่งซั้น เฮาบ่ยืนยันตัดสินไผผิดถูกดอก แต่ถือว่าเป็นความรู้ไผมัน นั่นแหละการปรารถนาครั้งแรก นางสุธิดาเป็นน้องสาวพระพุทธเจ้าองค์นั้น ลูกคนละแม่เด้ พระพุทธเจ้า หรือแม่พุทธเจ้านี่ สิมีลูกผู้เดียวแล้วก็ตายภายใน 7 มื้อเบิดทุกองค์ เป็นจั่งซั้น ตายภายใน 7 มื้อเบิด ท้องนั้นบ่แม่นท้องคนธรรมดา สิมา ไอ้พระโพธิสัตว์ คนบุญใหญ่มาอยู่ได้ ผู้อื่นอยู่บ่ได้เด้ ต้องคนบุญใหญ่เด้ ถือศีล 10 ปานเณรพุ้นเด้ ว่าธรรมดาเด้ ถือศีล 10 คือเณรเด้ กว่าสิว่าได้ลูกผู้นี้ ถืออยู่ 3 เดือนพุ้น ปรารถนาความได้ลูก บางคนก็ไปขอร้องอ้อนวอนจากภูเขา จากต้นไม้ จากสิ่งที่ตัวเองเชื่อถือนั่นแหละ ทำพิธีการต่างๆ สะเดาะเคราะห์ต่างๆ มีเบิด แต่ว่าแม่พระโพธิสัตว์นี่ไปถือศีล กำหนดขึ้นมาเองนะ 10 ข้อเอาเอง 3 เดือน จั่งซั้นแหละ 3 เดือนก็ไปนอนกับผัวล่ะ ก็จั่งท้องดอก ก็เกิดธรรมชาติอยู่ดอกอันตัวนี้ แต่เลยธรรมชาติอีกก็คือเพิ่นอยู่ในท้อง 11 เดือน ตั้งแต่มื้อจุติจนถึงมื้อออกเด้อ บ่ได้คือหมู่ เพราะว่าเพิ่นบ่แม่นคนเนาะ พระพุทธเจ้าเว้ย จั่งซั้นล่ะ นี่แหละ ผู้ใดบ่เคยได้ยินได้ฟังก็ฟังไปซะ พอได้เป็นความรู้ใหม่ๆ นั่นแหละ ในเรื่องพระมโหสถ ประชุมชาดก ให้ฟังในสี่นี่ก็เป็นพระสารีบุตรแหน่ เป็นพระโมคคัลลาแหน่ เป็นพระอนุรุทธแหน่ โอ้ บ่แม่น พระอนุรุทธะนี่ ตอนนั้นเป็นพระอินทร์ พระอนุรุทธเป็นพระอินทร์ นางอุบลวรรณาเป็นฤาษีนี ปู๊นอยู่เมืองของพระเจ้าพรหมนีพรหมทัตพุ้นล่ะ จุลนีพรหมทัตพุ้น แล้วเพิ่นจึงมีข้อเปรียบข้อเทียบหลายอย่าง แต่ภาษาใบ้เพิ่นก็เก่งเด้ ตอนเพิ่นจีบกันใหม่ๆ กับอีแม่ อยากว่า นางอมร เมียเพิ่นสมัยนั้น มันมีเมียผู้เดียวชาตินี่ นางอมร เพิ่นก็มีปัญญาพอเพิ่นเด้ นางอมรก็เลย มโหสถก็มีพอมโหสถคือกัน ขนาดคนหนุ่มๆ จีบกัน 16 ปีเด้นี่ เขาเจ้าไปเห็นกัน เป็นลูกเศรษฐีเก่า ทุกข์ตกทุกข์ได้ยาก โอ้ย เลยสิเว้ายาวไปเลยหามึงเนี่ย ว่าสิเซายังไดก็เซาบ่ได้ เขาเจ้าจีบกันเลย พ่อเพิ่นน่ะไปไถนาอยู่ข้างป่าช้า แต่ว่าก่อนสิถึงนาเจ้าของเองมีป่าช้า มันมีห้วยอันหนึ่ง ถ้าฝนตกมาน้ำมันสิท่วม เพิ่นเจอกันครั้งแรก เพิ่นเจอกันอยู่ข้างสะพาน เป็นทางข้าม ทางข้าม เพิ่นก็ยกมือใส่กันนะ จักว่าทักทาย จีบกัน จักว่า เพิ่นยกมือเฮ็ดจั่งซี้ใส่กัน จักว่าล่ะ ทางนี้ก็ว่าจั่งซี้ แล้วแบมือ เข้าใจบ่ล่ะ ว่าเจ้ามีผัวแล้วบ่ ความหมายเพิ่น ผู้ มโหสถถามแบบนี้ จักว่า ทางใดว่านี่ บ่มี จักว่าล่ะ คำตอบ บ่เว้ากันเด้ อุ้ย น่ารัก จักว่าล่ะ ถ้าเกิดบ่มี เลยถามว่า เจ้าสิไปไส สิใส่บาตรเจ้าของเด้ จั่งซั้น ความหมายคือว่าไปส่งข้าวพ่อ หมายถึงว่าไปส่งข้าวเทวดา หมายถึงพ่อเพิ่นเด้ เทวดานั่นน่ะ เขาเจ้า จั่งซั้นเด้ เทวดา เทวดาเจ้าอยู่ไส อยู่ข้างป่าช้า เพิ่นว่า เอ้า แล้วมื้อแลงสิคืนมาบ่ ความหมาย ตอนเย็นสิคืนมาบ่ ถ้าเขามาก็บ่ได้คืน ก็นอนอยู่พุ้น ถ้าเขาบ่มา จั่งสิได้คืนมาบ้านนะ ความหมายคือว่าถ้าฝนตก ถ้าฝนตกน้ำหลาก น้ำมันสิท่วมห้วย ไล่งัวไล่ควายกลับคืนมาบ่ได้ ความหมายเพิ่น มันก็เลยลูบท้อง จักว่า แปลว่าหิวข้าว หิวข้าวบ่ นางอมรว่า หิวข้าวบ่ ลูบท้อง แล้วก็ล่ะ ทางนั้นก็ว่าหิวอยู่นั่นเอง บัดนี้เพิ่นก็คิดไว้ นางอันนี้ ถ้าเป็นผู้ดีจริง เป็นคนมีความรู้ปัญญาจริง จะต้องล้างไม้ล้างมือและล้างภาชนะที่คดข้าวให้เฮา ก็เบิ่ง ท่านก็เฮ็ดตามผู้ดีคิดไว้นั่นแหละ เพิ่นเลยถาม เบิ่งหยัง ย่านบ่ฮู้จักความบ่ ว่าซั่น ทันกันเด้ ย่านบ่ฮู้จักความติ เพิ่นว่า ผู้สาวเพิ่นก็เลย โอ้ย น่ารัก เขาเจ้าหยอกกันตุ้งติ้งตุ้งติ้งดีๆ ตั๊ว จั่งซั่นแหละ คนมีปัญญาเว้ย บัดนี้ถามทางว่าบ้านเจ้าอยู่ไส ไปฮอดต้นจันทน์ ง่าหนึ่งมันสิซี้ไปทางนั้นแหละ ว่าซั่น ย่างไปหั่นแหละ นี่ บ่ได้บอกว่าอยู่หั่นอยู่นี่เด้ ย่างไประหว่างกลางบ้านสิมีต้นจันทน์ต้นหนึ่งเด้อ เป็นต้นจันทน์หอม สิมีง่าหนึ่งซี้ไปทางเหนือ ว่าซั่น ไปหั่นละ ว่าซั่น ไปตามนั้นแหละ จั่งซั่นแหล้ว เขาเจ้าบ่เว้ากันเด้ ฮู้จักบ่นี่ แต่ว่าเฮามาแปลให้ฟังซื่อๆ นั่นแหล้ว เขาเจ้าเจอกันครั้งแรก คนมีปัญญาเจอกันเลย จั่งซั่น กลับไปแล้วมันก็ เพิ่นบ่ถามคือกันเด้ นี่ก็เลย นางอมรกลับมายามแลง ถามว่า มีผู้ชายผู้หนึ่งนี่ มาถามพวกเจ้าอยู่บ่ ว่าเฮือนข่อยอยู่ไส บ่เด้ ว่าซั่น นั่นเห็นบ่ เขาลองกันบ่ธรรมดาเด้ ลองกันนะ ลองเบิ่ง บ่ถามเด้ ว่าซั่น ไปฮอดกับพุ้นนั่งหยิบผ้า เป็นช่างซุนผ้า หยิบผ้า ในมื้อนั้นน่ะนะ ตั้งแต่อันไปถึงเฮือนแม่เฒ่านั่นน่ะ หยิบผ้าได้เงินเป็นพันพุ้นแหม ขยันเด้ จั่งซั่นแหล้ว ได้เงินมา 1,000 แต่พอดีมาแล้ว เอาเงินให้นางอมรไปหาซื้อกับข้าวมาไป ว่าซั่น จั่งซั่นแหล้ว ธรรมดาบ่ ก็อยู่นำกัน 4-5 มื้อ หาหยิบผ้านี่ได้เงินบักหลายพันเด้บัดนี้ เลยว่าอันนี้เป็นค่าสินสอด บ่แม่น บ่ทันได้แต่งสินสอด หมั้นไว้เด้อ แต่ว่าบ่บอกว่าเจ้าของเป็นไผ หมั้นไว้ อยู่นำกัน แล้วทดลองกันบัดนี้ ทดลองกัน เบิ่งเด้อ เอาเงินให้นี่ นางนี่สิซื้อข้าวแบบใด บัดนี้ลาวซื้อ ลาวก็ไปซื้อข้าวมา สมมุติเอาว่าซื้อข้าวมากิโลหนึ่ง ลาวสิซอมเบิ่งเด้ มโหสถ นี่ก็ฟัดข้าว อันนี้เป็นข้าวปาย อันนี้เป็นข้าวดี จักบ่ล่ะ อันโตข้าวดีลาวก็หุงใส่อย่างหอมพุ้นแหละ อันโตข้าวปายลาวก็มาเฮ็ดขนมเด้ เพิ่นมีฝีมือในการเฮ็ดอาหารแซ่บอยู่แล้ว จักบ่ล่ะ พอแต่กินปุ๊บเข้าปาก รสชาติอาหารซาบซ่านไปสะพางร่างกาย ป๊าดโธ่ แซ่บคักแท้ กูเกิดมากูบ่เคยกินแซ่บจักเทื่อ ก็แซ่บตั๊วเมียเจ้าของเฮ็ดเนาะ ก็ย่องเอาหั่นตั๊ว เพราะซั่นเขาสิบ่เฮ็ดให้สะแตก แต่ว่านั่นเป็นการครั้งแรกเด้อ แล้วแซ่บ ทำท่าได้บัดนี้ ค้าขายที่ อุ้ย เป็นผู้หญิงนะ จะเฮ็ดอิหยังกินก็บ่เป็น เฮ็ดแนวนี้ สะพ้องบ่มีผัวละ ว่าซั่น เบิ่งดูว่าเพิ่นสิใจฮ้ายบ่เด้อ พี่ก็บ่ อันนี้บ่แซ่บบ่พี่ ลองอันนี้เบิ่งดู ก็เอาขนมที่เฮ็ดจากข้าวปายนั่นแหละ เฮ็ดเป็นขนมปาดมั่ง เฮ็ดเป็นขนมนั่นนี่มั่ง ได้มาให้ซิมเบิ่ง แซ่บว่าซั่นอีกก็เด้ ไผสิไปกินลงแนวนี้ ทำท่าดึกถิ่มเด้ ถมถิ่มพร้อม ทำท่าฟาดถิ่มพร้อมเด้ ป๊าดโธ่ แซ่บคักแท้ ในวังก็บ่เฮ็ดปานนี้ ว่าเด้ ทั้งในใจเพิ่นจริงๆ นั่นน่ะ หนีเดี๋ยวนี้ ว่าซั่นน่ะ บ่เถียงจักคำเด้ นางอันนั้นก็เลย ไปนั่งขมออยู่อันบันไดนั่นแหละ ไปนั่งขมออยู่บันได เอาขาหย่อนลงพร้อมเด้ นั่งขมออยู่ ก็บ่เครียด ก็บ่อิหยัง ก็ธรรมดาอยู่ ทั้งได้คิดได้เด้อ ป๊าด ทุกคนอดทนปานนี้ก็มีเด้อ กูบ่พลาดแน่ นั่นแหละ ก็เลยเอิ้นขึ้นมา เมื่อเอิ้นขึ้นมาก็เลย เว้าว่า บอกพ่อเฒ่าแม่เฒ่านี่แหละ เงินทั้งเบิดที่ได้มา 5,000 กหาปณะ ตลอดทั้งที่เจ้าของพกมาเอง รวมแล้วเป็นหมื่นพุ้นเด้ หมั้นเด้นี่ แต่ว่าบ่ทันได้แสดงตัวเองว่าเจ้าของเป็นเสนาบดีใหญ่เด้ บ่ทันได้บอกเลยว่าเจ้าของเป็นเสนาบดี แล้วจั่งซั้นแล้ว ก็จะบ่บอกกันง่ายๆ ดอก เลยว่าขอหมั้นลูกสาวไว้เด้อนะ สิเอาไปแล้ว เอาก็เอาตั๊วนะ ทางนั้นก็เลย ก็มักอยู่แล้ว ทั้งลาวก็ทั้งหล่อทั้งเก่งเนาะ เก่งเบิดทุกอย่างพร้อมแหม แล้วไปในระหว่างก็มอบเงินสินสอดอันนี้ให้พ่อให้แม่เรียบร้อย ไปในระหว่างตลาด ซื้อฮ่ม ซื้อรองเท้า รองเท้าตะกี้มันเป็นคือจั่งอันตั่งนั่งนี่ดอก มันคือตั่งนี่เด้ เอาตีนศพนี่ก็รัดส้นพร้อม รัดส้นพร้อมเด้ แล้วก็ผูกเชือกใส่อันหม่องข้อขาไว้เด้ คิดออกบ่เดี๋ยวนี้ ฮู้จักหยังบ่เดี๋ยวนี้ อธิบายหยังกะด้อแท้พวกนี้ บ่เห็น บ่เคยเห็นบ่ คือตั่งนี่นะ ตีนศพเอานี่ แล้วก็ผูกข้อรัดไว้ มีหุ้มส้นพร้อมเด้ จั่งซั้นแล้ว มีฮ่ม มีตั่งนะ พากันเดินทางไป เดินทางไป ฮ่มก็มี แต่ว่าบ่กางฮ่ม เข้าใจบ่นี่ ตอนย่างไปนำทางคุยกัน หยอกกัน อีกแอกอีกแอกไปนั่นแหละ ตอนแดดมันบ่ทันได้ฮ้อนคัก หยังก็ แต่ว่าตอนสิย่างทางแจ้งๆ บ่กางฮ่มเด้ แต่ว่าเข้าป่านี่กางฮ่ม ผู้อันนั้นก็ถามว่า เอ้า เป็นบ้าบ่เฒ่านี่ ถามคนคุยหยอกกัน ว่าตอนมันแดดมันก็คือบ่กางฮ่มเลยนั่นนะ เอ้า ก็บ่ทันได้ฮ้อนพอสิกาง ที่ยกขึ้นมันเมื่อยมือเฮ็ดหยัง บัดเข้าป่ามันฮ่มแล้วเป็นบ้าบ่จั่งมากาง เอ้า ห้าวอันง่าไม้กิ่งไม้มันตกใส่หัวสิเอาหยังบัง ว่า เห็นบ่ล่ะ แท้นางอมรเดชตอนนี้คิดบ่ถึงเด้ สิเอาหยังบัง ว่าซั่น บัดนี้ พอตะวิดปากัน หุบฮ่มไว้ แล้วมีกกบักทัน บักทันแซ่บๆ บักทันต้นนั้น บักทันต้นนั้น เป็นบักทันน้อยเด้ บ่แม่นบักทันใหญ่คือเดี๋ยวนี้ เปรี้ยวหวานพอดีกิน ทันนั้น ทันแล้ว โอ้ จะกินบักทันเด้ ซั่น เจ้าขึ้นได้บ่ ซั่น บอกนางอมร ก็ขึ้นได้อยู่ แต่ขึ้นไปได้บัดนี้ ผู้สาวน่ะ ฮ้องมา สิกินบักทันฮ้อนหรือกินบักทันเย็น ซั่น กินบักทันฮ้อน ว่าซั่น ทางนี้ฟาดใส่ขี้ดินทรายพุ้น ธรรมดาว่ะ เก็บมาแล้วมันก็บ่ได้กิน แล้วก็เป่าฟู่ฟู่แล้วเนาะ ก็เป่าดินออก กินบักทันฮ้อน เป่าฟู่ฟู่อยู่ ซั่นแล้ว แม่นบ่ซั่น พวกเจ้าว่ามันฮ้อนเด้ ก็เป่า คือพวกเจ้า เวลาซดแกงมันฮ้อนก็เป่าซะก่อนเด้ ซั่นเนาะ บักทันฮ้อน นี่เขาเจ้าฉลาด เห็นบ่ล่ะ บักทันเย็นเฮ็ดจั่งใดมันสิได้กิน บัดนี้ก็ฟาดใส่ทั้งหญ้าพุ้นเนี่ย ก็มันเย็น จักล่ะ มันบ่ได้เป่าเด้ ซั่น ก็เลยเอิ้นบักทันเย็น ลงมาแล้วก็พากันพักผ่อนจักหน่อยก็ย่างต่อ ตอนนั้นเดินทางก็สิเป็นทางขี้ดินทรายจักหน่อย หังบ่ลม บ่ลมคักดอก บ่ใส่เกิบ จักบ่ เอาเกิบมาถือไว้ เกิบนั่น บัดไปฮอดข้ามห้วยกันใส่เกิบ นั่น เห็นบ่ เขาเจ้าฉลาด ดินทรายมันก็ตีนนุ่มอยู่แล้ว กับผู้ใดสิไปใส่เกิบย่างนำดินทราย คิดออกบ่พวกเจ้า เคยใส่บ่เดี๋ยวนี้ พวกดินทรายนั่นน่ะ ใส่เกิบมันก็คา มันก็ติด มันก็ย่างยากน่ะตั๊ว เนี่ย เบิ่งเขาเจ้ามีปัญญาขนาดใด ก็เอามาถือเอา บัดไปฮอดน้ำก่อนใส่เกิบ มันก็เหลียบเบิ่งอันผู้สาวเพิ่นแล้ว มันเป็นบ้าอีกแล้ว เป็นบ้าหยังบาดนี่นะ บัดลงน้ำก่อนบ่ใส่เกิบ ผีบ้าติ เอ้า ตาเจ้าสิเหลียวเห็นบ่หนามอยู่ในน้ำ ถ้ามันมีหนาม มีตะปู มีนั่น มันสิไปเหยียบมัน ก้อนหินตีนบาดเข้าตั๊ว ซั่น โอ้ ปัญญาหลายกว่ากูอีกเด้อ ยอมรับเด้ ธรรมดาว่ะ นั่นแหละ เขาเจ้ามีปัญญาเด้ หยอกกันตุ้งติ้งตุ้งติ้งไปนำทางนั่นแหละ เดี๋ยวก็แง่ส่วงแง่แอวกันไปนะฮะแหละ จนไปถึงเมืองเพิ่นเองนั่นแหละ แต่เพิ่นยังทดลองกันอีกอยู่เด้ ถึงเมืองแล้วก็ดี ถ้าอยู่นี่เด้อ เดี๋ยวไปหาญาติก่อน นั่นนี่บ่ พุ้นเพิ่นวางแผนกันไว้ เพิ่นไปเตรียมเสนาอามาตย์ พวกอันนักจีบผู้หญิงทั้งหลาย พวกเจ้าชู้ทั้งหลาย เพิ่นมาทดลองสี่ห้าคนเด้ ไปทำท่าจีบนางอมรนะ เว้าเกี่ยวหยังไดก็ซ่าง เพิ่นบ่ได้สนใจ เพิ่นสิเว้าอยู่คำเดียว ภาษาจั่งซี้ ปฏิเสธเสียอ่อนมโหสถผัวข่อยดอก เนี่ย ผู้ใดมาก็ว่า ว่า ว่า จนมั่นใจนั่นแหละ จนสุดท้ายจั่งไปแห่เอา ไปหาพระราชาวิเทหราช กับอันนางอุทุมพรออกมา นะ นางอุทุมพรก็คือมเหสีของอันนั้นแหละ อุทุมพรแปลว่าหยัง รู้จักอยู่บ่ ตัดสินจื่อได้อยู่บ่นี่ หมากเดื่อ นางอันนี้ได้มาจากต้นเดื่อ รู้จักบ่ โอ้ย ประวัติยาว นางอันนี้ก็เลยพอแฮงอยู่ นางหมากเดื่อ ได้มาจากต้นเดื่อ จั่งซั้น ออกมาก็แห่เข้าไป เบิ่งดูว่าเพิ่นไปแต่งตัวมาใหม่นี่นะ แต่งตัวเต็มยศเด้บัดนี้ เป็นเสนาบดี มโหสถเสนาบดีใหญ่เด้บัดนี้ แหละ มา แต่ว่านางอมรก็ต่อว่าเด้ ต่อว่าว่าเป็นหยังคือบ่บอกแต่ทีแรกหั้นนะ อีกอย่างหนึ่งเพิ่นก็เลยมั่นใจว่านี่ คนผู้นี้บ่ได้มักใหญ่ใฝ่สูงนำ สุดท้ายแล้วก็แห่ไปเอาพ่อเอาแม่มานำมาแหละ มาแต่งงานกันนั่นแหละ จั่งมาฮู้จักว่าผู้นี้เก่งหั้นนะ โอ้ย มันยาวโพด สอดแจ้งสองคืนจั่งสิจบบ่จบ แต่ว่ามักเด้นี่เนาะ หัวคือๆๆ นำโลด อันตาเว้านิทาน เด็กน้อยเอ้ย แม่นบ่ล่ะ นี่เห็นว่ามันนอนหลับมันม่วน นิทานของเด็ก แต่ว่าถ้าเด็กน้อยผู้นั้นหัวถืกใจซื่นมากอกเนาะ ถ้าว่าอยู่กับลมเด้อ หายใจเข้า หายใจออก งกงัก งกงัก จักแม่นหยัง งกงัก งกงักอยู่ แต่ว่าเดี๋ยวนี้หัวแตกโคบโคบ โอ้ย จักแม่นอีหยัง เอา สมาทาน